อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กุวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย คนเฒ่าคนแก่ป้อหลวงแม่หลวง ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ เวลาบ่าย 3 มาก็มาเปิดวิทยุ มาฟังรายการสารธรรมยามบ่ายยามแลง สารธรรมยามบ่ายยามแลงวันจันทร์ วันนี้ก็เป๋นภาระหน้าตี้ของอาตมาภาพตุ๊ลุงหนั่นชัยวัฒน์ นาคเสโนเนาะ ก็จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ พร่ำว่าวันนี้เป๋นวันพระวันศีลตวยเนาะ วันธรรมสวนามัย เป๋นวันฟังธรรมกั๋นนี่เนาะ เปิ้นก็ไปวัดไปวากั๋น ไปฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรมกั๋นตังวัดตังวา ก็แล้วว่าอี่ป้ออี่แม่ป้อหลวงแม่หลวงได้ฟังก็ฟังตี้เนี่ยเนาะ วิทยุเนี่ยนะ เดี๋ยวจะเตสน์น้ำเตสน์ธรรมหื้อฟังเนี่ยเนาะ ก่อนอื่นนะก็ขอขอบคุณตังสถานีเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมงเนาะ เปิ้นได้ฮับลิงก์สัญญาณไปก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ ปี้น้องตังแม่อาย ไชยปราการ ฝางนี่ก็ฟังกั๋นหลายเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ ตำบลสุเตพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็เป๋นองค์ขลุงในเมืองเนาะ ฟังกั๋นครอบคลุมกั๋นหมด ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์เนาะ ปี้น้องตังแม่แจ่มก็ฟังกั๋นหลาย แต่เปิ้นบ่โทรบ่ได้เนาะ แล้วขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเนาะ FM 106.50 เมกะเฮิรตซ์เนาะ และแถมคืนหนึ่งก็สถานีวิทยุวัดหนองก๋าย อำเภอแม่แตงตวยเนาะ เปิ้นลิงก์สัญญาณไป ก็มีสามสี่สถานีตวยเนาะ ตี้เปิ้นลิงก์สัญญาณไป ก็ต้องขอขอบคุณตังเจ้าหน้าที่ดีเจตี้เปิ้นฮับผิดชอบในการเกาะกล้องสัญญาณ แต่ละเวลาเนาะ จบเวลานี้ก็เวลาอื่นแถมเองกะ รายการอื่นเข้ามาแตนแถม อันนี้ก็เป๋นภาคการฟังธรรม ตั้งแต่ 15 นาฬิกาไปนี่นะ ตุ๊ลุงก็ได้เข้าเวลา วันนี้เป๋นวันจันทร์เนาะ มาเข้าวันจันทร์ วันนี้วันจันทร์ตี้ 15 เนาะ วันพระวันศีลตวย กันยายน 2568 วันนี้ก็เป๋นวันแรกของก๋านทำงานกั๋นเนาะ วันจันทร์เนี่ย แต่ว่าวันนี้วันพระวันศีล พระเณรเปิ้นก็บ่ได้ไปโฮงเฮียนนี่เนาะ ก็บางวัดบางวาเปิ้นก็เตศน์น้ำเตศน์ธรรม แต่ว่าบางวัดบางวาเนี่ยก็เมื่อแลงก็อินดูศรัทธา เปิ้นก็ไปเซาะว่าหากิ๋น อย่างวัดพระธาตุดอยน้อยนี่ยั้งมาได้ 3 ปี๋ 4 ปี๋อะ แต่ก่อนนี่ก็มันก็มีเหมือนกั๋นนะ คนนะมาฟังเตศน์ฟังธรรมนะ แต่มันมีบ่นักอี้น่ะเนาะ หลวงพ่อก็ต้องเก๋ณฑ์พระเณรไปนั่งย้ายกั๋นเป๋นแล็บไปฟัง ฟังตึงศรัทธา ฟังตึงพระเณร นั่งฟังกั๋นแล้วก็สวดมนต์ตวยกั๋นนี่ก่ะ เอาเข้านี่มันก็เหลือก้าพระเณร หลวงพ่อก็เลยยอบยั้งนะ เลยมาฟังกั๋นตอนเจ๊าเฮ้ยเนี่ย ตอนเจ๊าวันศีลนะ เปื้อบ่หื้อมันขาดช่วงขาดเวลาในก๋านฟังเตศน์ คนเฒ่าคนแก่เปิ้นมานั่ง พ่องก็ฟังไป ตุ๊ลุงก็ว่า ใผจะฟังก็ฟังกั๋นไปเน่อ นิมนต์ตุ๊เจ้าต๋นนั้นมาเตศน์ต๋นนี้มาเตศน์นะ ก็เป๋นก๋านฝึกตุ๊ใหม่ตวยนะ เตศน์น้ำเตศน์ธรรม บางต๋นเนี่ยก็เตศน์ได้อักขระพยัญชนะ ขึ้นขึ้นลงลงได้ บางต๋นก็ลึงไปหมดนะ บ่มันลึงมีตี้ขึ้นตี้ลงนะ มองเปิ้นอ่านนี่ก็มี ก็ป่อยมันเนาะ มันก็ค่อยสั่งค่อยสอนกั๋นไป คันมันบทใหม่เนาะ ศรัทธาก็ใส่ขันศีลขันสูมาไปเน่อ บ่ต้องมานั่งฟังอยู่หั้นตลอดไอ้นะ คือหมายความว่าเตศน์ก่อนเวลาเนาะ ก็เวลาเข้าพิธีแล้วโยงเข้าบาตรก้า ไหว้พระรับศีลแล้วเนี่ย อันนั้นก็เป๋นเข้ารายก๋านละ อันนี้เปิ้นเตศน์ก่อนเวลานี่ หลวงพ่อเปิ้นบอกว่าหื้อมันละประเพณี ก็เตศน์ไป เปิ้นฟังก็ฟังไป เปิ้นใส่เข้าบาตร เปิ้นใส่ขันแก้วตังสามก็ใส่ไปเอกอะนะ เป๋นอย่างอี้มาตลอดนะ วัสสาเนี่ยเน่อ อ้าว ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋นแล้ว วันนี้ก็ตุ๊ลุงก็จะน้อมนำเอาตังธรรมพ่อง ตังละครแต้มมี มันก็จะเป๋นนิทานพ่องนี่นะ ศรัทธาญาติโยม วันนี้ก็จะน้อมนำเอานิทาน นิทานเรื่องหยังนะตุ๊ มันเป๋นนิทานเก่าแก่โบราณเหมือนกั๋นเน่อ เป๋นนิทานม้าศึกกับลาต่าง ลากับม้านี่มันก็คือเป๋นสัตว์สี่เท้าเหมือนกั๋นเน่อ แต่ถ้าเป๋นม้านี่มันสูงใหญ่โด้ ม้านี่มันจะแล่นโวยนะ เป๋นม้าตี้ม้าศึกอะ ม้าทหารนี่เนาะ ลานี่ก็มีแข้งมีขาสี่ขาเหมือนกั๋น แต่มันโตแต๋ม ลานี่เปิ้นคล้ายๆ กับม้าแคะนี่ เปิ้นเอาไว้ลากต่างเม่งก้ำสังก้ายนะ ก่อนนี่เปิ้นเยียะหยังตังบนดอยนี่เปิ้นก็จะเปอะใส่หลังม้า หลังลามา เป๋นก๋านขนต่างเนี่ย กองพันสัตว์ต่างเนี่ยกั๋นเนาะ เปิ้นจะมีคล้ายๆ กับเป้มาปะไว้ตี้หลังมันน่ะ ศรัทธา หลังลานี่นะ หลังลานี่ ลานี่มันก็จะทำก๋านทำงาน งานหนักงานเบามันสู้หมดอะนะ แต่กับม้านี่แตกต่างกั๋นอย่างใด เดี๋ยวลองฟังก่อนเน่อ เรื่องหยัง นิทานเรื่องม้าศึกกับลาต่าง นี่เป๋นจาใดลองฟังผ่อ นิทานเรื่องนี้ให้ชื่อเรื่องว่า ม้าศึกกับลาต่าง ลากับม้านี่มันตระกูลเดียวกั๋นเน่อ แต่ม้านี่มันจะโตใหญ่โตสูงเหลือลา ลานี่มันม้าแคะ ตี้เปิ้นเอามาแห่ลูกแก้วนี่ก็เป๋นลานะก้าเนาะ แต่ลานี่ทำงานนะ เปิ้นเอามาต่างเม่งก้านี่ ไปต่างโคต่างหยังใส่หลังอะ มันมีอานเนาะ ใส่หลังลาหั้นก็ไป ลานี่แข็งแรงเนี่ย มันแคะเหมือนม้าแคะ ก็ไปหันก็เป๋นตี้กัดอกได้แม่หลวง เปิ้นแห่ลูกแก้วนะ ตุ๊ลุงจังไปผ่อตังตี้วัดพระบาทตากผ้า เปิ้นปอยส้างลองเนี่ย เอาลูกแก้วไปขี่แล้วก็เปิ้นหื้อมันติ้นไปต๋ามจังหวะก๋องแต๊กอะ โอ้ เข้าท่าเน่อ มันน่าจะฝึกมาดีนะ อันเมืองแม่ลาเนี่ยนะ เอา จะเล่านิทานหื้อฟัง มีม้าศึกโตนึ่งเน่อ ม้านี่ก็คือเป๋นม้าศึก เป๋นม้านักรบนะ เป๋นม้านักรบ คือหมายความว่า ไปฮบรบจับศึก เปิ้นก็ตกแต่งประดับประดาเครื่องสงครามอย่างเต็มยศนะ ดูงามสง่าราศี น่าเกรงขามแต๊ๆ นะ ก็แต๊ก่าศรัทธาญาติโยม คนเฮาเนี่ยธรรมดาเนี่ยลอ ลองมาผ่อลอ กำว่าแต่งตัวมอซอก็ โอ้ เป็นคนธรรมดา แล้วก็แต่งชุดหล่อ แต่งชุดเป็นทหารกา ตำรวจกา ปุโธ่ มันมีศักดิ์ศรีทำจัดหนักนะ ศักดิ์ศรีทำจัดหนักนะ ใส่ชุด ใส่เนคไทกา หรือหวีผมเหลื่อมมาบไว้นะเนาะ เป็น โอ้ อันนี้ ผอ. เด้อ ท่าน ผอ. ยกมือไหว้นี่ ทหารตำรวจมาเนี่ย มันศักดิ์ศรีมันนั่น เสื้อเตอ เครื่องนุ่งเปิ้นน่ะ ศรัทธา เปิ้นว่าชุดของเปิ้นนะ ประดับประดาเครื่องสงครามเหมือนกับม้าตัวเนี่ย ดูสง่าราศี น่าเกรงขามยิ่งนักเนี่ย มีอยู่หั้นวันหนึ่งเนอะ ไอ้ม้าตัวนี้นะ มันก็เดินไปตามถนน ฟังเสียงกีบเท้ามันกระทบกับปื้นผนังดังก้องนี่ ปุโธ่ ดังไปทั่วบริเวณ สร้างความน่าเกรงขามหื้อกับผู้ตี้ปะได้หันอย่างเป๋นตี้สุดนะ มันหก มันดังนะ กระลอบกระลอบเอ้ยนะ เนาะ เมื่อมันเดินมาถึงบ่านาน มันก็ไปปบใส่เจ้าลาเนาะ เจ้าลานี่มันแบก มันนั้น ตางบุญหลังเนี่ยมันมีสัมภาระเต็มนักอึ้งเลยนะ ซึ่งก็มันบรรทุกสัมภาระมานักอึ้งบุญหลังนะ มันจึงตะโกนออกไปนะ เจ้าม้าศึกตัวนี้นะ เจ้าจงออกไปจากหนตางของข้านี้ บ่าเดี่ยวนี้เอ้ยนะ อ้าว เจ้าจงออกจากเส้นตางตี้ข้าจะเตียวไปเดี๋ยวนี้ มิฉะนั้นเจ้าจะโดนตี๋เป๋นแน่แต๊ เจ้าม้าศึกนี่นะ เอิ้นไว้โล เอิ้นก็คือตะโกนไปนั่นนะ โอ้ เจ้าลาได้ฟังวาจาอันโอหังนะ ของม้าศึกเช่นนั้นก็บ่อยากจะต่อล้อต่อเถียงกับเปิ้น เห็นเนาะ เปิ้นมียศถาบรรดาศักดิ์ เฮามันต่ำต้อย จึงรีบหลบมาอยู่ตางข้างตาง อย่างเจียมเนื้อเจียมตัว เนี่ย คนเฮาเนาะ มันเป๋นอนิจจังทุกขังอนัตตา บ่แน่นอน วงจรชีวิตของเฮาเนี่ย วันนี้เฮาเกิดได้ดีขึ้นสูงไป แต่วันหนึ่งเฮาก็ต้องมีตกต่ำเหมือนกันนะ สูงได้ก็ต่ำได้เนี่ย มันจะเหมือนกันดู ในเวลาต่อมาเจ้าม้าศึกผู้ทะนงตัวตนนี้นะ มันก็เข้าไปโลมสงครามกับเปิ้น แต่ว่าโจคฮ้ายเด้อ โจคฮ้ายอย่างใด เนื่องจากว่าตาของมันไปเกิดโดนลูกธนูยิงใส่ตามัน จ๋นบอดไปข้างหนึ่งว่ะ โด โอ้ โดนธนูเสียบเข้าตี้แก่นตา และเหลือตาข้างเดียวนะ โอ้ ตางกองทัพก็เลยปลดประจำการเลย ปลดออกจากหน้าตี้เลย นี่ แล้วก็ไปขายหื้อแก่เจ้าบ้านคนหนึ่งเน่อ ซึ่งเลี้ยงดูมันอย่างอดๆ อยากๆ ว่าดู โอ้ เกยได้อยู่ดีกินดีอะแหละ เกยได้อยู่ดีกินดีนี่ แล้วก็มาอดๆ อยากๆ ร่างกายของมันก็ผ่ายผอมซูบผอมไป ดูเป๋นน่าเวทนายิ่งนักว่ะนะ เจ้าม้าศึกตัวนี้นะ กลับตาลปัตรไปแล้ว แล้วก็มีอยู่หั้นวันหนึ่ง เจ้าลาตัวเนี่ยนะ มีอยู่หั้นวันหนึ่ง เจ้าลาต่างตัวนี้ก็ไปปะใส่เจ้าม้าศึกโดยบังเอิญ แล้วก็ไอ้เจ้าม้าศึกตกอยากโดยบังเอิญนะ มันก็เลยเอ่ยปากอู้กับเจ้าม้าศึกว่า สวัสดี เปิ้นผู้ยิ่งยโสของข้า เหตุไฉนใหญ่เล่า เจ้าถึงมาตกอับอย่างนี้เล่า เนี่ย แต่ข้าก็ตึงคาดการณ์ไว้ล่วงหน้าแล้วว่า สักวันหนึ่งเน่อ สักวันหนึ่งเจ้าก็จะต้องตกต่ำลง เพราะว่าบ่มีไผที่จะยืนยงคงกระพันอยู่ตลอดกาลได้ดอกเอ้ย เปิ้นเอ้ย เนี่ย เพราะว่ามันมีขึ้นแล้วก็ต้องมีลงนะ มันเป๋นอนิจจัง คนเฮา เหมือนเฮาตึงวันนี้กะ ศรัทธา นะ มันจะหนุ่มตลอด มันก็แก่เฒ่ามา แก่เฒ่ามา เกยมีก๋ำลังวังชานักหลายเอ้ยเนาะ ขึ้นดอยปิ้นมอน ปิ้นมอนสมัยแต่ก่อนเนาะ ครบโมงนี่ควักคุย ควักคุยยะ เดี๋ยวนี้กีบนี่ก็กินบ่ได้ ศรัทธา มันเค็ดเขียว เปิ้นว่าเนาะ ขึ้นห้วยโรยดอย โป้โต ดอยไหนมันได้ขึ้นไปหมดอะ หาบหน่อกะ ตัดไม้ตัดตอกกะเอ้ยนะ เยียะก๋านอย่างฟ้าผ่าลมก่อนนะเนาะ แล้วเดี๋ยวนี้ลอ อ่อนแฮงก๋ำลังไป ก๋ำลังเฮาก็ถดถอยไป แล้วก็ภูมิต้านทานเฮานี่นะ มันอ่อนไป เมื่อก่อนนี่เปิ้นว่า โป้โต เมื่อก่อนนี่ป้อนะ เหล้ามาขวดนี่เอามาล่อลอไอ้โด ไอ้อื้อนะ ไอ้นี่เอามาล่อแล้วมาขวดนี่เมานะ ไอ้นี่ ต๋าเลยอันนั้น บ่าเดี่ยวนี้ บ่โตสองตองนี่ บ่โตเมาหัวเวิ่นๆ ภูมิต้านทานเฮามัน ก๋ำลังเฮาเลือดลมเฮามันอ่อนไปดู ศรัทธาเนาะ นะ เอาเรื่องม้าศึก ม้าศึกนี่ก็จบลงไปเนาะ จบลงไป ละคร นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ยามเมื่อเฮามีอำนาจนะ อย่าได้หยิ่งผยองพองขุน อย่าได้ทะนงโตเป๋นอันขาด เพราะว่าเมื่อใดเฮาหมดอำนาจลงไป ก็จะบ่มีไผเขาจะมาเมตตาสงสารเด้อ จะมีแต่ผู้คนที่มาสาปแช่งซ้ำเติมหื้อเจ็บช้ำน้ำใจ๋ยิ่งขึ้น จบ ศรัทธา นี่นะ เมื่อได้ดิบได้ดี เป๋นใหญ่เป๋นโต อย่างเปิ้นเนี่ย อย่างเปิ้นก่อนเนาะ โอ้ สมัยเมื่อก่อนเฮาเรื่องอำนาจเนาะ ไอ้น่ะ ได้เป๋นอันนั้นเป๋นอันนี้ โอ้ คนไหนก็เข้ามา โหขึ้นได้ปอมีหวังแฮง ได้หื้อมาเซ็นอันนั้นเซ็นอันนี้ ไปแป๋งน้ำตาหุนตางกา ไอ้น่ะ เฮามียศมีอำนาจเซ็นแก๊กเดียว ไอ้น่ะเนาะ นะ ลองกะ มียศเสริมยศ มีลาภเสริมลาภ เวลาเฮาปลดเกษียณไป โอ้ รถตี้เกยติมคุ้มติมโพมมีแล้ว อ้างว้างแล้ว เดียวดาย นี่ สปอตไลท์จะส่องกัดตี้เฮาอะเนาะ เนาะ อันนั้นเนี่ยจะไปประมาทเด้อ ศรัทธา เฮาก็อันมา จะไปหยิ่งผยองพองขุนนะ ยามเมื่อมีอำนาจวาสนานะ ก็หื้อเมตตาปราณีไปนั่นน่ะ ศรัทธาญาติโยมตังหลาย ก๋านเฮาป้ายยศบ่าอำนาจลองกะ คนเฮานี่มันจะว่าจะอยู่ตลอดรอดฝั่ง บาง มันก็ต้องมีวันหนึ่งตี้เฮาจะต้องลงจากตำแหน่ง คนตี้จะมาแตนเฮานั้น อาจจะดีกว่าเฮาบริหารนั้นก็ว่าได้เนาะ คนรุ่นใหม่นะ เอาละ ตอนนี้ว่าอันนี้แถมกำนึ่งก่อนเนาะ ศรัทธา เวลาตึงมีปะเลอะเนาะ ปู้นเนาะ ชั่วโมงตี้สองว่าจะว่าธรรม เฮาก็อัน จะเอาข้อคิดเนาะ เอาเรื่องเวลาก่อนเนาะ เฮาอยู่มาตึงมื้อตึงวันเนี่ย หลวงเอ้ย เวลามันเต้ากั๋นหมด มันมีลำเอง เวลาคนตุ๊กข์ก็เต้าเดียวกั๋น เวลาคนรวยก็เต้าเดียวกั๋นนะ มันจะว่า โอ้ เวลาคนตุ๊กข์ก็มันยังมีนักล้ำเหลือ ไอ้ได้ฮับจ้างอ้างบ่ายจัดหลาย เวลาคนรวยอะ กำเดียวก็ถึงไอ้น่ะ มันใจ๋ มันเต้ากั๋นหมดนะ เวลาเป๋นสิ่งเดียวในโลก ตี้ทุกๆ คนได้ฮับเสมอกั๋น บ่มีไผได้เปรียบ บ่มีไผเสียเปรียบกั๋นเลย เนี่ย แม้แต่คนเดียว มันเต้าเดียวกั๋นหมด เต็งก็เต็งเหมือนกั๋นหมดนะ แต่ไผจะใจ๊เวลาแต่ละวินาที แต่ละนาทีอย่างมีคุณค่า เนี่ย อย่างคุ้มค่ากว่ากั๋นนี่แหละ เป๋นเรื่องตี้น่าคิดนะ ศรัทธา บางคนนะ บางคนเนี่ย เปิ้นลุกมาเมื่อเจ๊า แตกตื่นมืนต๋า ปืดผ้าออกหัว ล้างหน้าล้างต๋า ไปเยียะก๋านแล้วเนาะ ไปเยียะก๋านนี่หอมนึ่ง ออกมายังลุกเด้อลูก เปิ้นไปมาแล้ว เปิ้นปอได้มาหอมนึ่งแล้ว มันได้ลุกเด้ออะเนี่ย คนเฮามันรวยมันเต้ากั๋น ก็เพราะว่ามันคักมันเต้ากั๋นนะเนาะ มันคักมันหมั่นเต้ากั๋นนะหลวงนะ เนาะ แล้วก็เฮาก็ต้องผ่อคนเฮาตังหลายตวยว่า เปิ้นของเฮาตึงโลกนี่นะ พระพุทธเจ้าเปิ้นได้ตรัสสอนไว้ว่า สัพพสัตว์ตึงโลกตึงมวลล้วนแต่เป๋นเปิ้นลมตุ๊กข์ เกิดแก่เจ็บต๋าย ได้เวลาเดียวๆ กั๋นหมดนะ เฮามีเวลาเต้ากั๋นหมด แล้วก็มีเวลาตี้ว่ามีอนาคตะ คือมีเกิดขึ้นมา แก่ขึ้นมา เจ็บขึ้นมา แล้วก็เฮาก็ต้องต๋าย เนี่ย อันนี้เป๋นเตวทูตนะ ศรัทธาญาติโยมตังหลาย เตวทูตตังห้านะ เกิดแก่เจ็บต๋ายของเฮาเนี่ย เฮาจึงควรคิดในตางสิ่งตี้ดีงามเนาะ แก่เปิ้นลมโลกเดียวกั๋นนะ เปิ้นว่าคนเฮามาปะใส่กั๋นเนี่ย เหมือนกับเฮาขึ้นรถไฟ ครูบาดอยก็ตุ๊ลุงดอยเปิ้นว่านะ ขึ้นรถไฟอะ ขึ้นเหมือนกั๋นหมดนะ ตี้บนรถไฟอะ มีสัปปะเนาะ มีหยัง มีแผวแอร์ มีสัมภาระหยังกู้สิ่งกู้อย่างนะ เป๋นของในอันรถหั้นหมดนะ รถไฟขบวนหั้นนะ ต่างคนต่างขึ้น ขึ้นตี้หั้น ชานชาลาหั้น ขึ้นหั้น แล้วไผจะลงตี้ไหน ลงไปนะ อาจจะจอดป้ายหน้าเนี่ยเนาะ จอดลงไป ไปกะโตเก่านะ แอร์หยังเย็นหยังก็บ่ได้เอาไปอะ คือว่าลงสถานีไหน ก็บ่ได้เอาหยังไปสักอย่าง เหมือนกับเฮาเกิดมาแล้ว เฮาล้มหายต๋ายจากก็เอาหยังไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติแก้วแหวนเงินทอง นะ เอาก็เอาไปโตยบ่ได้ สิ่งตี้เอาไปโตยได้ก็คือบาปกับบุญ ขาวกับดำ มีนี่บทนึ่งเด้อ เปิ้นว่า เฮามาคนเดียวก็ไปคนเดียว โลกทั้งสากล หมดทั้งสากลละโลก คนตังหลายเป๋นคนเดียวทั้งนั้นนะ บ่มีกู่สองเลยแต่ไปนี่นะ จะหันว่าลูกสักคนนะ ลูกสักคนนึ่งก็บ่มี สามีสักคนนึ่งก็บ่มี ภรรยาสักคนนึ่งก็บ่มี ต่างคนต่างมา แต่ก็ต่างคนต่างไป ต่างคนต่างต๋าย ต่างคนต่างเกิด ว่าหั้นดู เอี้ย ศรัทธาญาติโยมตังหลายเนาะ เฮามันต่างคนต่างมา ต่างคนต่างไปกั๋นนะ เกิดแก่เจ็บต๋ายก็เป๋นธรรมดา แล้วก็ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮาแน่นอนอย่างอี้ก็สร้างคุณงามความดีไว้นะ พระพุทธเจ้าเปิ้นสอนว่า เฮานี่มันเป๋นปืนกั๋นหมด รวมเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด อยู่กั๋น เฮาก็อยู่กั๋น ฮักกั๋น แป๋งกั๋นโดยความฮักนะ โดยความฮักอย่างใด หื้ออยู่กั๋นโดยความฮัก อยู่กั๋นโดยความเมตต๋า อยู่กั๋นโดยความปรารถนาดีต่อกั๋นและกั๋น กับเปื้อนมนุษย์ตังหลายทุกวันเวลาด้วยว่า แน่ ก็คือว่าใจ๋เขาใจ๋เฮาอะเนาะ เฮาเกิดมาเนี่ยเปื้อคุณงามความดี คุณงามความดีงามโดเนาะ บ่ใจ้ว่าเฮาเกิดมาเปื้อก๋านทำลายกั๋น เฮาเกิดมาเปื้อความดี ความงาม เมื่อเฮาบ่ได้เกิดมาเปื้อ เฮาบ่ใจ้ว่าเกิดมาเปื้อทำลายกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือซึ่งกั๋นและกั๋น สร้างสรรค์หื้อมีความสุข ความเจริญสมปรารถนาเน่อ ศรัทธาเน่อ คนเฮาได้อยู่ใก้กั๋น สนิทชิดเชื้อกั๋นก็ต๋าม ก็แป๋งจิตแป๋งใจ๋ จูนหัวใจ๋หื้อกั๋นนะ จะไปอันอิ่มหน่ายกายจังกั๋นเนี่ย เปิ้นว่านะ อกเขาอกเรา นี่ อกเปิ้นอกโตก็เหมือนกั๋นน่ะนะ เปิ้นว่าเฮาต้องก๋านความสุขอย่างใด เปิ้นก็ของต้องก๋านความสุขอย่างเฮานั่นแหละนะ คันเฮาเกลียดความตุ๊กข์จังความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์ความยากอย่างเฮานั่นเนาะ นี่นะ แล้วก็สิ่งตี้เฮาบ่ชอบสิ่งนั้น ก็เขาก็บ่ชอบเหมือนเฮานั่นน่ะ มันก็เหมือนกั๋นน่ะ ใจ๋เขาใจ๋เฮาก็เหมือนกั๋นน่ะเน่อ ศรัทธาญาติโยมตังหลายเนาะ เอ้า แล้วก็เฮาก็มีความปรารถนาดีต่อผู้อื่น มีความปรารถนาดีต่อผู้อื่น เวลาเฮาปะใผก็ดี เฮาก็มีความนึกว่า ขอหื้อต้านเป๋นสุขเน่อ นี่เนาะ ปรารถนาดีเนาะ ขอหื้อต้านปราศจากความตุ๊กข์โศกเศร้าเหงาหมองหยังเน่อเนี่ย ความเดือดร้อนก็ขออย่าหื้อมีแก่ต้านเน่อ ขอหื้อต้านเจริญก้าวหน้าในชีวิตก๋านงานเน่อ เนี่ย เพียงแค่นี้เต้าอั้น เฮาก็สบายใจ๋แล้ว เปิ้นอวยปอนเฮา เฮาอวยปอนเปิ้น แฮปปี้เบิร์ธเดย์ เฮ้อ บ่ใจ้กะ มันก็กึ๊ดไปปู้นโด ศรัทธาเนาะ ปรารถนาดี ปรารถนาดีต่อกั๋นและกั๋น คนเฮากั๋นปะกั๋นนะ ยิ้มแย้มแจ่มใสใส่กั๋นนี่ มันม่วนโด คันแป๋งหน้าจังงังใส่กั๋น ผ่ออย่างหน้าผ่อนี่ ปุโตอย่างโง่โศก อันนี้ก็ม่วนน่ะเนาะ เฮากึ๊ดอย่างใดอย่าง เปิ้นว่า กึ๊ดอย่างใดก็ได้อย่างอั้น แน่ ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายไปตวย แต่ถ้าหากว่าเฮากึ๊ดหื้อคนอื่นเดือดร้อน เฮาก็จะต้องตุ๊กข์เดือดร้อนเหมือนกั๋น ศรัทธา นะ มันจะย้อนมาใส่ตั๋วเฮา เฮาก็ละชั่วทำแต่ดี ละชั่วทำแต่ดีก็หมายถึงว่าเฮาก็บ่ควรตี้จะกึ๊ดหยัง อู้หยัง ทำหยังตี้เป๋นไปในตางเหี้ยมโหดดุร้ายนะ แต่ก็ควรจะกึ๊ด จะอู้ จะทำในสิ่งตี้เป๋นคุณ เป๋นบุญ เป๋นประโยชน์นะ แก่ชีวิตของเฮาและก็ผู้อื่นอย่างโดยแท้จริง นี่เปิ้นว่านะ แล้วก็สองโต บ่ใจ้ละ อันสอนตนก็มาว่าสองโต สอนตนเองเน่อ ลุงเน่อ สอนตนเอง สอนโตเก่านะ พึงสอนโตเองว่า บ่มีหยังดีขึ้นจากความโกรธเนี่ย ความโกรธ ความเกลียด ความขี้หิ่น โมโหโทโส ดีอย่างเดียว เปิ้นว่าตำน้ำพริกอี้อะ ตุ๊ลุงทองว่า ตำน้ำพริกนี่ ปุโต มันนึกใส่นี่ ปุโต เหล็กเว้ยได้กั๋นเน่อ อัน ความโขดความเกลียดเนี่ยนะ ปุดโตจักตอกก็เสียวหมดละหลวงนะ สานเข่งสานกวยก็ปิ้นแก่นปิ้นลายแล้วเนอะ ก็มีความโขดความเกลียดนะ ขี้หมิ่งนี่นะ คนเฮาเนี่ยลองกึ๊ดผ่อละหลวง ลองกึ๊ดผ่อละ ไผไปแป๋งวาวนะ คนใจฮ้อนแป๋งวาวเนี่ยมันได้ความนะ มันใจเย็นเนอะแป๋งวาวเนี่ย มัน โอ้ ของมันเบาอย่า โอ้ กว่าจะได้มาปิ้นแก่นปิ้นแก่นเนี่ย บ่ดมแจ่มแหมดีนะ คนใจนิ่มใจเต็งหมั่นแต๊ๆ เนี่ย โอ้ มันกระตำเปลี่ยนแต๊ๆ นี่มันได้ ตุ๊ลุงนี่ก็อันได้อยู่นะ แต่มันบ่งามอ่ะ มันจื้อเจ้าไหม ปิ้นหน่วยอุ้มลุ่มอย่าเข้ากองอ่ะนะ แป๋งวาวนี่ มันต้องคนใจเย็น ใจเย็นเหมือนน้ำแม่กกอย่างเปิ้นว่าเนาะ บ่มีไผ บ่มีหยังดีขึ้น เมื่อว่าความโขดความเกลียดโมโหโทโสอะ ตะวันขึ้นมาบมาบ ให้เข้าขึ้นมาบมาบ ตะวันก็มาสุกอย่างตุ๊ลุงทองว่านะกะ ความเกลียดพยาบาทจองเวรผู้อื่น นอกจากจะปิ้นผลร้าย ตี้มันจะย้อนกลับมาทำลายความดีงามของจิตใจของเฮานั่นเองนะ ใส่ร้ายเปิ้นมันก็จะย้อนมาใส่เฮาเอี้ยนะ แล้วก็แหมอย่างหนึ่ง เฮามีพื้นฐาน พื้นฐานตี้แท้จริงของชีวิตนะ ความฮักตี้เป๋นพื้นฐานในการพัฒนาชีวิตหื้อดีขึ้น หื้อขึ้นสู่ความดีงาม ก็คือความฮักในพระรัตนตรัยนะ พระรัตนตรัยก็คือแก้วเจ้าตังสามประก๋านนะหลวงเนอะ คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ยนะ แล้วก็เฮาก็ฮักพระพุทธเจ้านะ ฮักพระธรรมเจ้า ฮักพระสงฆ์เจ้า ชีวิตก็จะบ่งอนแงนคลอนแคลน บ่หวั่นไหวโดยสิ่งตี้มากระทบเนอะ ฮักพระพุทธเจ้าคืออย่างใด ก็ฮักพระพุทธเจ้าก็คือนึกถึงคุณของพระพุทธองค์บ่อยๆ แล้วนำมาประทับแนบสนิทไว้ในจิตในใจของเฮา จิตใจของเฮาก็จะอยู่กับพระพุทธเจ้า ผู้มีความกรุณาดุจมหาสมุทร มีน้ำพระทัยตี้บริสุทธิ์ แล้วก็มีปัญญาฮู้แจ้งในอริยสัจธรรมสี่ประก๋านเนอะ ศรัทธา อันนี้ฮักในพระพุทธเจ้า แล้วฮักในพระรัตนตรัย ฮักในพระธรรมเป๋นจาใด ฮักในพระธรรม ฮักในพระธรรมนั้นก็คือหมั่นศึกษา ฮ่ำเฮนนำธรรมคำสอน เอาธรรมะนี่นะ หมั่นศึกษาพระธรรม เอาธรรมะมาเป๋นดุจกระจกอะ ดุจกระจกส่องเงานะ คอยตรวจตราความผิดพลาดในหลักธรรมมาปรับปรุงตนเองเสมอเนาะ ธรรมะคือประทีปนะ ศรัทธาญาติโยม คนเฮาในการเฮาอยู่กันนี่มีธรรมะนี่อยู่กันได้เด้อ อยู่กันเนี่ยมันได้แต๊ๆ กันเฮามีน้ำธรรม มีธรรมะอยู่ด้วยกันนี่มันได้อะ เปิ้นว่าธรรมะเสมอกัน ศีลเสมอกัน ปัญญาเสมอกัน ศรัทธาก็เสมอกันนี่อยู่กันได้นะหลวงเนอะ กันว่าผัวไปตังหนึ่ง เมียไปตังหนึ่ง มันก็ไปกันบ่รอดอะนะ ธรรมะคือแสงประทีป ประทีปก็คือเตียนไฟส่องแสงสว่าง ส่องหนตางมรรคา ในการใจ๊ธรรมะเป๋นหลักปฏิบัติในชีวิตประจำวัน ก็เหมือนเฮานะ มีดวงประทีปส่องทางนี่ หื้อเฮาหันหนตางเตียว บ่ผิดบ่พลาด เดินไปอย่างเรียบร้อย ก้าวหน้าเป๋นไปโดยดี ชีวิตเฮาก็จะบ่ตกต่ำนะ ศรัทธาญาติโยมตังหลาย ชีวิตเฮาก็บ่ตกต่ำนะ ก็ธรรมะมันเป๋นเกราะกว่าป้องกันภัยนะ คนเฮานี่ถ้ามีธรรมะนี่ป้องกันภัยนะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า ธัมโม หะเว รักขะติ ธัมมะจาริง นะ ธรรมย่อมฮักษาผู้ปฏิบัติธรรม ผู้ประพฤติธรรมเนอะ นะ ผู้ใดปฏิบัติประพฤติธรรม ธรรมะย่อมฮักษาผู้นั้นหื้อได้อยู่รอดปลอดภัย เฮาก็จึงควรจะนึกถึงพระธรรมอยู่ไว้เสมอนะ และเฮาก็ต้องฮักแต๊โตย ฮักแต๊อย่างใด พระธรรมบอกว่า พระธรรมนะ ธรรมคำสั่งสอนนะ ธรรมะของพระพุทธเจ้าเปิ้นสอนว่า หื้อ ลูกเอ้ย เนี่ย การดื่มน้ำเมาก็ดี โห ดีอะ มันใจ๋ ฟังมันจบก่อนนะ มันจะมีโตษ การดื่มไอ้อือเนี่ยนะ ตังเมืองฝาง ตังแม่อาย ตังปอเล่งลงเขา เพราะว่าไอ้เวิง มันว่าเหมือนกันได้ ไอ้เวิงก็เวิงได้นี่เนาะ มันเมามาเนี่ย มันจะปวด โอ้ ลักโหดจนว่าเวิงหมด มันตูโฮเวิงวะน่ะ เมื่อก่อนเนี่ยมันตูโฮเฮ โฮฮีเนาะ เฮาว่าผ่อเมื่อก่อนเนี่ย ปิ้นตี้โมนน่ะ หลวงได้ เฮาว่าผ่อแอ่วปอยหลวงก่อน เฮาว่าขี้เหล้าตี๋กั๋นน่ะ โอ้โธ่ ก๋านแห่กั๋นมาเมื่อก่อน บ่จะมีเทคโด ชา ตึง มง มันเป๋นอันฟ้อนเล็บอะ ปด ปด ปง ชา ตึง มง หมดกาไต้ หมดถง ก็เดี๋ยวเอาแล้ว ขี้เหล้าไห้กั๋นแล้ว ปดโตยับกั๋นนี่ ปดโต ลูกไผปอไผแม่มันยับกั๋นเนี่ย คนเฒ่าน่ะ งามเงือกงามเงือกนี่กะ คนเฒ่าตี๋กั๋นนี่โมนนั่นน่ะ เอ้า ธรรมะบอกว่า ก๋านดื่มน้ำเมามีโต้ษ แล้วก็ทำหื้อเสียทรัพย์เกิดโรค นี่ ก่อก๋านทะเลาะวิวาท หน้าชาบ่ฮู้จักอายว่ะ บ่ฮู้จักละอาย คนดีเขาจะดูหมิ่น สติปัญญาเสื่อมถอยว่ะนะ เฮาฮู้อย่างนี้แล้วก็คงจะระงับยับยั้งชั่งใจ งดเว้น มิฉะนั้น เฮาจะได้จื้อว่าไม่รักพระธรรมอย่างแท้จริง แน่ เปิ้นว่าอี้นะ ศรัทธาญาติโยมเนาะ ก็แล้วแต่นะ ออกพรรษาแล้วก่อนนะ เปิ้นทำเตอบอกว่า โอ้ กองหาได้ออกพรรษาก็มีเหมือนกั๋นเนาะ แล้วก็แถมอย่างนึ่งเปิ้นสอนว่า อย่านอกคอกนะลูกเอ้ย นอกคอกก็คือจะหื้อ พระธรรมเปิ้นบอกว่า ลูกเอ้ย ก๋านพนันน่ะมันมีโต้ษนะลูกเอ้ย ถ้าเธอชนะก็จะก่อเวร ถ้าเธอแพ้ก็จะเสียดายทรัพย์ เนี่ย เพราะว่าทรัพย์ย่อมหมดไป เสี้ยงไป สิ้นไป ไม่มีใครเชื่อฟังเธอนะลูกเอ้ย เนี่ย เปิ้นเขียนไว้นะ เกียรติยศชื่อเสียงก็จะหมดไป ฐานะก็ไม่ดี ตั้งเนื้อตั้งตัวก็ไม่ได้ เนี่ย ไปยืมตังค์ใครก็ไม่ให้ เมื่อเรารู้อย่างนี้แล้วก็ขืนทำ ก็ได้ชื่อว่าลูกก็เป็นลูกนอกคอกนะลูกเอ้ย อันนี้เป๋นอันกำสอนของพระธรรมนะ ต่อไปเอาพระสงฆ์เนาะ พระสงฆ์นี่เปิ้นเจาะจงเอาพระอริยสงฆ์เนอะ รักพระอริยสงฆ์ นี่ เฮาฮักพระสงฆ์ สาวกของพระพุทธเจ้า ท่านมีปกติปฏิบัติดี ปฏิบัติตรง ปฏิบัติเพื่อการออกจากทุกข์เนอะ นะ เอาพระอริยสงฆ์นะ เอาพระอริยสงฆ์เป๋นผู้นำชีวิตของเฮา เฮาจะเดินตามพระ เฮาก็จะต้องเดินตาม เฮาบ่ได้เติมตามผีตามมารนี่นะ เปิ้นว่านะ ก๋านโบสถ์นี่ศรัทธาญาติโยมคุ้มครองเนอะ คนเฮาเนี่ย หลวงพ่อเนาะ โอ้ ละอ่อนนี่ พ่อนี่มันเป๋นตี้จู้ดีเอา ลองเอามาโกนผมก้า มาขัดสีสวีวัน มานุ่งผ้าเหลืองเนี่ย โอ้ย มันมีศักดิ์ศรี มันมีราศีมาแถมจาตินะ คนเฮาก็ตามแล้วนะ พ่อแล้วคนเดิมๆ นะ เปิ้นก่อนนี่เปิ้นโบสถ์ มันจะว่าอัน มันจะว่าถือหยังหนักเนาะ โบสถ์กับเจ้าอาวาสก็ได้เหมือนกันนะ สำพองก็โบสถ์ โอ้ กิ๋นมูลสุกยังมีอยู่ในไอ้อื้อนะ แล้วไปนุ่งผ้าเหลืองขึ้นไปแถมแบบนึงเนี่ย เนี่ย ปึ้งบ่เนาะ ก็นุ่งผ้าเหลืองก็ปึ้งบ่เนาะ เอี้ย นะ เป๋นพระ เป๋นพระเป๋นเจ้าเนาะ รักในพระอริยสงฆ์ เฮาฮักพระอริยสงฆ์ก็คือพระพุทธเจ้า ท่านประพฤติดีปฏิบัติชอบนะ เอาแถมกำหนึ่งซะนะ ตามรอยพระอริยะนี่ ตามรอยพระอริยะ เมื่อเฮาฮักพระอริยสงฆ์ เฮาก็จ้องเดินหื้อดีนะ เดินหื้อตรง เดินหื้อเป๋นธรรม เดินหื้อออกจากกองทุกข์ ความทุกข์ ความเดือดร้อนต่างๆ นะ ตุ๊ลุงก็มาได้ยินปี้แดงเนาะ สุมาได้ตี้เอ่ยนามนะ วัน ปี้แดงอู้ไว้ เกี่ยวกับเรื่องนี่กะ ความเป๋นความต๋ายซะนะ ความต๋ายนี่มันมีเหมือนกั๋นหมด ฉะนั้นก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยม จบลงไปแถมอย่างหนึ่ง เกี่ยวกับนิทานเรื่อง ตังนิทานมาในชาดกพ่องกา ตังมาศึกพ่องกานี่นะ มาเล่าสู่จู้กั๋นฟัง เอาอันนี้แถมกำเน้อ ศรัทธาญาติโยมตังหลาย มีเวลาแถมหลายอยู่ ตันนักปราชญ์ราชเมธี เปิ้นว่าไว้ เปิ้นว่า ถ้าหัวใจของคนทุกคนในโลกนี่นะ เต็มไปด้วยความกตัญญูกตเวที จริงๆ แล้วนะ เปิ้นก็จะมีหลายข้อนะ ข้อแรกก่อนเนาะ โลกนี้ก็จะเป็นโลกที่งดงาม ถ้ามีความกตัญญู มีความกตัญญูแล้วตอบแทนคุณที่เฮาได้เคารพนับถือนี่นะ มันก็จะเป็นโลกที่งดงามเรียกว่าเทวโลกเนี่ย โลกของเทวดา แล้วข้อที่สอง โลกนี้จะเป็นโลกที่น่าอยู่น่าอาศัยงดงาม ยิ่งกว่าโลกเทวดาเนอะ ถ้าเฮามีความสามัคคีกัน มีความกตัญญู แล้วก็สาม โลกนี้จะสดใสปลอดภัยน่าอยู่น่าอาศัยยิ่งกว่าโลกเทวดา นี่ ถ้าเฮามีความสามัคคีเปิงปาอาศัยกันได้นะ มีความกตัญญูตอบแทนบุญคุณกัน ข้อที่สี่ โลกนี้ก็น่าจะปรารถนาอยู่ น่าปรารถนา น่าปูจาสดใส ปลอดภัยยิ่งกว่าโลกเทวโลกนี่ คือเฮาอยู่มีความสามัคคีกันนะ ข้อที่ห้า ข้อที่ห้า เปิ้นว่าโลกนี้จะมีสันติสุข สันติสุขบริบูรณ์ น่าปรารถนา น่าปูจายิ่งกว่าเทวโลกนะ โดยบ่ต้องสงสัยเลย นี่ ถ้าเฮามีความยึดมั่นถือมั่นในความสามัคคี มีความกตัญญู มีความกตัญญูอี้นะ ต่อไปข้อที่หกเด้อ ศรัทธาญาติโยมทั้งหลาย เปิ้นว่ามนุษย์ ชีวิตมนุษย์เฮานี่นะ มีกรรมเป็นผู้ผลิตเนอะ จะไปอ้อนวอนบวงสรวงหยังไปทำไม เนี่ย หมายความว่าเฮามาตามกรรม เอาเกิดมาใช้กรรมนะ บางพ่องก็จะไปอันหยังก็เปิ้นว่าล้างกรรมอีกอะ คือล้างกรรมเนี่ย มันคือลบล้างกันบ่ได้นะ กรรมคือการกระทำเฮามาก่อนแล้วนะ แล้วก็ข้อที่เจ็ดเนอะ ศรัทธา เฮาบ่ฮู้ว่าวันพุกนี้จะเกิดอะหยังขึ้นกับเฮา จะโศกเศร้าไปทำไม นี่ เฮามันบ่ฮู้อะเนาะ ศรัทธา บ่ฮู้ว่าพุกนี้จะเป๋นหยังเกิดกับเฮาพ่องนี่นะ มันก็พลิกผันได้เพียงคืนเดียว อาจจะเป๋นจะได้จ้านี่ มีบาลีเปิ้นรับรองไว้ว่า อเชวะกิจจมาตปัง โกชัญญามรณังสุเว เปิ้นก็ว่าเพียรทำคุณงามความดี ก็ควรทำเฮวะนี้เด้อ เพราะว่าพวกนี้บ่ฮู้บ่แน่ มัจจุราชอันว่าความตายนี่มันอาจจะมาพรากเฮาไปก็ว่าได้ เนี่ย เป๋นความที่ว่าตั้งอยู่ในความไม่ประมาทเนอะ บ่มีความประมาท คือหมายความว่าเฮาก็อยู่โดยความไม่ประมาท นึกถึงหยัง นึกถึงความตายอันจะมาหาตั๋วเก่าเฮา มรณสติ การเฮากึ๊ดถึงความตาย เจอๆ มันๆ นี่นะ ก็จะทำหื้อเฮานั้นบ่ประมาทนะ จะเข้าวัดเข้าวา ทำบุญสุนทานไปกั๋นเนาะ อเชวะกิจจมาตปัง โกชัญญามรณังสุเว ต่อไปเป๋นข้อที่แปดเนอะ ข้อที่แปดนี่เปิ้นว่ามารดาบิดา นี่ก็คือแม่ป้อ คันถ้าว่าเปิ้นมารดาบิดานี่ เปิ้นเอาแม่ออกกั๋นเลย ก็ว่าปิตามารดาเนี่ย ทำเบิ่ง มารดาบิดาคือแม่ป้อของเฮาเนี่ย เฮาบ่เคารพนับถือ แล้วเฮาจะไปไหว้พระไปทำไม ก็อันนี้เป๋นแม่ เป๋นป้อเป๋นแม่พระเจ้าขินเนาะ แต๊ๆ เนาะ ศรัทธาญาติโยม การเฮานับถือน่ะ ไปไหว้พระไหว้เจ้า จะไปสวดมนต์ไปทำไมอี้เนาะ อันนี้เป๋นไปอย่างอี้เนาะ ฉะนั้นปิตามารดาก็คือพระในบ้านเฮาเนอะ พระป้อพระแม่นี่ เป๋นเจ้าหนี้รายใหญ่กำแล้วกั๋น มีเปิ้นเฮาก็บ่ได้เกิดนี่นะเนาะ ต่อไปเป๋นข้อที่เก้า ปี้น้องเดียวกั๋น เป๋นเจ้าของมรดกร่วมกั๋น จะแย่งกั๋นไปทำไมเนี่ย เอ๊ะ วันใดเดี๋ยวตุ๊ลุงไปหันข่าวนี่ หันข่าวนี่มรดกเลิศได้โดยประมาณนะ ปี้กับน้องก็คือมีสองคนก็ได้นี่ บ่าวอ้ายเก้า ลุงนั้นเนี่ยเปิ้นก็เป๋นลูกคนนึ่งอะเนาะ แล้วก็แหมคนนึ่งเป๋นน้องสาวกะ เพราะว่าเปิ้นมีนาถึงสามสี่แปลง ห้าแปลงกะฮะเนาะ แล้วเอาหื้ออ้ายเก้า เอ้ย อ้ายเก้าได้แปลงเดียวอะ แล้วน้องมาอย่าเอาหมด ก็เลยขัดแย้งกั๋นมาตลอดเนาะ ป้อแม่เปิ้นต๋ายหลายกะ มรดกบ่าลุงโตก็ บ่ายเก้าก็เอาไปปืนไปยิง เอาปืนก้อมไปยิงไปเนี่ยกะ ก็เลยติดคอกไปดูศรัทธา มรดกเลิศ เอาแล้วต่อไปข้อตี้ 9 มรดกตี้เปิ้นชิงกั๋น จะไปแย่งกั๋นไปทำไม ต่อไปข้อตี้ 10 บุตรธิดาแต่ละคน บุตรธิดาก็ลูกหลานเฮานี่นา เป๋นแต่ละคนนี่มีบุญวาสนาของตนอยู่แล้ว จะไปกังวลไปทำไม นี่ เอา อันนี้มันโงเห้งมันดีนะหลวงนะ ต่อไปมาใหญ่หน้ากาบ้านมา อาจจะเป๋นผู้นำคนนี่เนาะ จะเป๋นใหญ่เป๋นโตเนี่ย พรหมลิขิต บุญวาสนามันมีนะเนาะ ก็คือมีบุญวาสนาส่งอยู่หื้อได้เป๋นเจ้าคนนายคน เจ้าคุณมุนนายอะกะนะ บ่ต้องไปเป๋นห่วงมันละนะ ต่อไปข้อตี้ 11 วาสนาของมนุษย์นี่มันมีขึ้นมันมีลง ตามโอกาสอยู่แล้ว จะฮ้อนรนไปทำไมกั๋น เอาว่าวันบุญวาสนาของเฮามีเหมือนกั๋นนะ แต่ว่ามันมีขึ้นมันมีลงเหมือนกับโลกธรรมทั้งแปดเนี่ยกะนะ เวลาขึ้นก็ฉุดบ่อยู่ เวลามันจะลงนะ ก็ลงมาบๆ นะ แต่บางคนนะก็เกยเป๋นคนมั่งมีศรีสุขนะ พลิกผันมา เป๋นคนตุ๊กข์ไปยามเมื่อเฒ่าก็มีเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มีขึ้นมีลงชีวิตนี่ ต่อไปก็จะเป๋นข้อตี้ 12 โอกาสตี้เฮาจะใค่โหหรือว่าหัวเราะ มีได้ยากนักนะ จะขมขื่นไปทำไม เปิ้นว่าหัวเราะวันละนิดจิตแจ่มใสนะ ศรัทธานะ วันนี้คุณยิ้มหรือยัง คุณหัวเราะหรือยังเนี่ย เปิ้นจะเขียนโลด บางคนเนี่ยใค่โหบ่ออกนะ ศรัทธาญาติโยมตังหลาย วุ่นวะวุ่นวายเกี่ยวกับเรื่องก๋านเงินก๋านทอง ก๋านเสาะว่าหากิ๋น บ่าเดี่ยวบ่เหมือนก่อนนี่นะ เงินคำหายเข็มไปเตียวแตวเน่อ ศรัทธาเนาะ จะกิ๋นจะตานแต่ก่อนเนี่ย ฮอมกั๋นเป๋นปัน เป๋นหมื่น บ่าเดี่ยวนี้เอาเขาเป๋นร้อย เดี๋ยวนี้เอาให้ 20 มันก็ไปต๋ามสภาพเนาะ ต่อไปข้อตี้ 12 โอกาสตี้เฮาจะหัวเราะยากนัก ในข้อตี้ 13 เด้อ ถึงนุ่งผ้าขาดก็ยังป้องกั๋นหนาวได้ จะอวดโชว์ผ้าใหม่ แฟชั่นใหม่ไปทำไม อันนี้มาตางเคิงหย่องแล้วเนาะ ต่อไปเป๋นข้อตี้ 14 นะ ลดอาหารกลืนลงต๊องแล้ว เต้าอั้นก็เต้านั้นกั๋นจะ แปลว่ากั๋นจะอยากกั๋นไปทำไมเน่อ ก็คือหมายความว่า อาหารก๋านกิ๋นเนี่ย บางคนก็กิ๋นบ่เต้ากั๋น บางคนก็ไปกิ๋นตังร้าน วันคาบนึ่งก็หลายสิบเป๋นร้อยเนาะ แต่บางคนก็เอาข้าวจ้ำน้ำพริกตาแดงกับแคบมันก็อิ่มแล้วนะ จอบข้าวเข้าต๊อง จอบข้าวลงต๊องบ่ได้นะ อย่างตุ๊ลุงยังเกยว่านะกะ สตางค์ใบร้อยนี่มันเหมือนกั๋นดู คนสามคนเนี่ย บางคนเนี่ย ร้อยนี่กิ๋นได้วันค่ำ บางคนเนี่ย สามป้อแม่ลูกกิ๋นได้ แต่บางคนเนี่ยนะ จดกาแฟแก้วเดียวร้อยนะ มันเต้ากั๋นเนาะ ก็เปิ้นหามาได้หม้อเนี่ย เปิ้นก็กิ๋นหม้อหน่อยอะกะ แต่เฮาหายากเนี่ย มันก็ก่อยยอมเอาเด้อ ศรัทธาบริหารเงินเก่งๆ จางๆ หน่อย ต่อไปข้อตี้ 14 ต๋ายแล้วก็เอาหยังไปตวยไปบ่ได้สักอย่าง จะไปขี้เหนียวไปทำไมเนี่ย ไปขี้จิไปยื้อ อันนี้ก็ไปมันอย่างได้ มีกำว่า โอ้ กิ๋นติ๊กๆ บ่า ต๋ายไปแล้วมันจะได้กิ๋นเนี่ย มันเป๋นกำแปลกเนี่ย แล้วได้กิ๋น ได้กิ๋นหมู่นี่แหละ เขาจะตานหื้อ ตานหื้อหมู่นี่ บางพ่องก็มีลูกมีหลานน่ะ ป้อแม่ต๋ายละไปแล้ว ฮับมรดกตกทอด บ่ตานกู้ข้าวหื้อสักขันสักตื้อนี่นะ ถ้าจะมีอยู่เนอะ บางพ่องก็ อะละตัวเอ้ย ทำหน่อยละ ลูกหลาน มันจะตานหื้อก้า กั๋นคือจะไอ้นี่ เปิ้นว่าลิ้นสองเหงือกอะ ลิ้นสองเหงือกเนี่ย มันจะหื้อเนี่ย มันหายากเนี่ยเนาะ อันนี้นะ ศรัทธาทำบุญในยามเมื่อเป๋นคนนี่เนอะ จ จะไปหวังว่า หวังลูกหลานลำไปนะ ลูกหลานเปิ้นกตัญญูก็ดี ก็ย่ำแตนหยังเตยอะนะ ลูกหลานบ่แย่งมรดกกันจนฆ่ากันน่ะ จนต๋ายกัน ต่อไปข้อตี้ 16 เด้อศรัทธานะ การทำชั่วถึงคนอื่นบ่หัน แต่โตเฮานี่หัน จะไปโกหกไปทำไม นี่ เอี้ย ศรัทธา คันเฮา ไผบ่ฮู้ก็ตำบุญเปิ้นฮู้ เปิ้นว่าเนาะ ผีสางเทวดาตึงฮู้น่ะ เปิ้นว่าเนาะ ต่อไปเป๋นข้อตี้ 17 ข้อตี้ 17 นี่แปลว่า ตี้เขามั่งมีเพราะเปิ้นสร้างกรรมดีไว้แล้วนะ จะไปอิจฉาเขาไปทำไม แต่กันเนาะ ตี้เปิ้นมั่งมีสีสุข เข้าของสมบัติพัสถาน เติบป้อแม่เปิ้นต๋ายละไว้ปกครอง เปิ้นฮักษามรดกตกทอดป้อแม่เปิ้นไว้ บ่ขายกิ๋น ขายกิ๋นนี่นะ ก็อันนี้ก็คือเป๋นบุญวาสนาของเปิ้นตี้เปิ้นฮักษาทรัพย์มรดกของป้อของแม่ไว้ มรดกของป้อของแม่เฮามีหยัง ควายโตบ่มี อันเปิ้นมันมีมันเต้าไว้แล้วเนาะ เปิ้นมันเต้าไว้แล้ว ต่อไปข้อตี้ 18 นี่ เมื่อเฮาลำบาก เมื่อเฮาลำบากเพราะเฮาสร้างกรรมบ่ดีไว้ จะโทษคนอื่นไปทำไม จะโทษวาสนาไปทำไมนะ โอ้ ก็เฮาก็หามาแต่เนี่ย มายืมตึกเต้านี่นะ ก็เป๋นว่าบุญกรรมจัดแล้ว เฮาบ่ได้ทำกรรมดีไว้วะนะ ในหนังสือนี่นะ บางพ่องนี่ก็ บางพ่องนี่เปิ้นถูกหวยรวยแชร์ก็บุญเหมือนกั๋นเนาะ รางวัลตี้ 1 นี่สำคัญก็ 1 ในล้านนะ ศรัทธาเนาะ ตี้เปิ้นจะได้นั่นนะ กั๋นบุญแต๊ๆ ตึงได้เนาะ ต่อไปเป๋นข้อตี้ 19 อยู่อย่างประหยัดมัธยัสถ์ดีกว่าขอเขากิ๋น เฮาจะฟุ่มเฟือยไปทำไม นี่ ไปกิ๋นโบะกิ๋นบะเน่อ นะ ไปกิ๋นง่ายจ่ายโอย เข้าของเงินคำนี่ต้องมัธยัสถ์ มัธยัสถ์แปลว่าอดออมอดทนนะ ขี้จิเอาไว้นะ จ่ายสิ่งตี้ควรจ่าย บ่จ่ายตี้สิ่งตี้บ่ควรจ่ายเน่อ ศรัทธาญาติโยม หยังก็ ก็กิ๋นจิ๊นกู้ลาบ กิ๋นจิ๊นกู้คาบ กิ๋นลาบกู้มื้อเนี่ยก็ โอ้ ก็เอาผักกาดมาจ่อซ้อนพ่องอะกะ ต่อไปเป๋นข้อตี้ 20 เนาะ ความจริงก็คือความจริงตี้ต้องปรากฏ จะแก้โตไปทำไม นี่ ข้อตี้ 21 เลยทำหน่อยเนาะ ลาภยศอำนาจสรรเสริญ หลอกคนโง่ให้หลง แล้วเฮาจะโง่ไปทำไม นี่ ข้อตี้ 22 นะ เปิ้นว่า ขึ้นจื้อว่า ขึ้นว่าตี้ลับบ่มีในโลก แล้วจะปิดบังไปทำไมเล่า นี่ เอาเลยทั้งสองข้อ ต่อไป มีอำนาจล้นฟ้า ก็ยังพ่ายแพ้แก่พญามัจจุราช แต่กันเนาะ จะแสวงหากอบโกยไปทำไม นี่ มีอำนาจล้นฟ้านี่ ศรัทธาญาติโยม ก็ยังพ่ายแพ้แก่มัจจุราช คือความต๋าย ต๋ายแล้วก็บ่เอาหยังไปตวยบ่ะ เอี้ยเนาะ ทำข้อหนึ่งสุดท้าย ข้อตี้ 24 เน่อ เมื่อพญามัจจุราชมาเยือนนะ มาเยือนเฮาแล้ว ทุกอย่างก็จบสิ้น จะหวงไปทำไมนะ สาธุ สาธุ จบ อันนี้เปิ้นเขียนไว้นะ แล้วก็คำคม คำคม ตามคำคติธรรมคำคม คนรวย คนเก่ง คนดีมีนัก แต่คนตี้หายากคือคนเสียสละหายาก นี่ จบลงไป ศรัทธา เป๋นข้อคิดหนังสือดีๆ นะ ของป้อครูศรีนวล แก้วสุข จากน้ำดิบน้อย ดงนิมิตน้ำดิบน้อยเน่อ เอามาเสริมต่อไป ก็เป๋นข้อคิดดีๆ นะ เป๋นคติธรรมตี้ดีๆ เปิ้นกลั่นกรองมาแล้วนะ จากนักปราชญ์บัณฑิต เอามาเล่าสู่จู้กั๋นฟังเนาะ ปี้น้องศรัทธาตี้ฟังกั๋นตังบ้านตังจอง ในวันนี้เนาะ เป๋นวันพระวันศีล ตี้เปิ้นไปวัดก็บ่ได้ฟังเอา เปิ้นก็ไปฟังเทศน์ฟังธรรมกั๋นตี้วัดปู้นนะ ฟังมรดกธรรมกั๋นตี้วัด กำเดียวก็จะเซาะมาแถมในตอนตี้สองเนาะ ศรัทธาญาติโยม ชั่วโมงตี้สองก็จะเซาะมาแถมคติธรรมคำคมพ่องเล็กๆ น้อยๆ มาเล่าสู่จู๊กั๋นฟังไปแก้ง่อมแก้เหงาไปเนาะ ในตอนนี้ตุ๊ลุงก็ว่าจะยอบยั้งหื้อกำกั๋นเนาะ ตุ๊ลุงจะยอบยั้งหื้อกำนึ่งก่อน เพราะว่าตอนนี้ก็จะได้ยกย้ายค่ายตี้ นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอวอีกอะ ก็เดี๋ยวก็มาฟังกั๋นต่อในชั่วโมงตี้สองเนาะ เจริญปอน สาย ทำธุระส่วนตัวเรียบร้อย ก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สารธรรมยามแลง สารธรรมยามบ่ายยามแลง วันจันทร์วันนี้ก็เป๋นภาระหน้าตี้คิวของตุ๊ลุงเนาะ ได้มาดำเนินรายก๋านอู้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง คนฟังเมื่อแลงอี้ก็บ่หลายนัก เพราะว่าเปิ้นวันนี้วันศีลตวย เปิ้นไปวัดไปวากั๋นเนาะ ไปวัดไปวาแลงมาหม่อยก็เปิ้นก็จะไปกาดไปลีกั๋นน่ะเนาะ ขาดแลงเนี่ย จะมาทำหุงหาอาหาร ทำสำรับกับข้าวเลง ครอบครัวแถมเนี่ย ปอมันไปเยียะก๋านเนี่ย มันจะปิ๊กค่ำเหมือนกั๋นเนาะ ลูกเต้าเหล่าหลานเหลนไปโฮงฮำโฮงเฮนก็จะมากิ๋นข้าวกิ๋นน้ำนะ ตังแม่บ้านเปิ้นก็จะเป๋นภาระธุระในก๋านทำหุงหาอาหาร ทำสำรับกับข้าวเป๋นกิจกรรมประจ๋ำบ้าน ประจ๋ำวันเนาะ ฉะนั้นญาติโยมตังหลายเนาะ ก็วันนี้เป๋นวันตี้บรรยากาศปลอดโปร่ง แดดเนาะ ตอนแลงมานี่นะ แดดมาถึงเปื้อนะ แต่บ่าเดี่ยวนี้ก็เวลา 16 นาฬิกา 07 นะ 16:07 ก็คือ 4 โมงกับ 7 นาทีอยู่ เวลาตุ๊ลุงยังหลายอยู่เนาะ ศรัทธา วันพุธนี้ก็เป๋นวันอังคาร ช่วงตอนเจ๊าก็ปกติเนาะ ตุ๊ลุงก็จะมาเข้ารายก๋าน ในรายก๋านตอนเจ๊าตี 3 ถึง 5 โมงต๋ามปกติเนาะ เอา วันนี้ก็จะได้นำเสนออันนี้ต๋ามกำเนาะ เป๋นหนังสือข้อคิดคำคม ข้อคิดคำคมคารมตุ๊ลุงธรรม อาจ๋ารย์ท่านพระครูพิสุทธิ์ธรรมสุนทร เป๋นเจ้าวัดวัดบ้านใหม่กระหม่อมทองเนาะ ศรัทธา เปิ้นก็มีข้อคิดหลายอย่าง อันนี้นำเสนอเรื่องหยังเนี่ย สิ่งตี้มันน่าเบื่อหน่ายนะ ไปงานศพในป่าจ๊าก็ดี ในบ้านก็ดี เป๋นสัง มันแดดฮ้อน เนี่ย เวลาว่าเฮาไปจูงศพกา แดดก็ฮ้อน ซะเตื้อฝนตกตวยก็เปิงจ่อง จ่องนี่ใจ๊ได้ตึงสองอย่างเนาะ ตึงฝนตกตึงแดดออกนะ คันแดดออกก็ฮ้อนแถมแล้วนะ คันเวลาฝนตกก็จะเปะนี่นะ ศรัทธาญาติโยมตังหลาย นี่มันเป๋นอุปสรรคในก๋านเฮาไปเสียศพนี่นะเนาะ โอ้ บางตี้บางแห่งนี่นะ ก็กองศพออกบ้านอยู่ดีมีสุขนะลุงเนาะ บางกองศพออกบ้านก็ปรากฏว่าปวดฝนตกบะบะบะอยู่อั้น จุ่มเย็นลำไปก็หาเนาะ เปิ้นไปจุ่มไปเย็นแต๊อย่านะ มันลำบากคนจูงเอ็มได้เนาะ แต่บางตี้นี่ก็ป่าจ๊าไก๋โตยอะ ศรัทธา เตียวนี่ปุโตเหิบ เหิบไหลไขย่อยเนาะ เปะหมดอะนะ เปะเหิบนะ อันนี้ข้อแรก ข้อตี้สองนี่ โฆษกมากพิธีการ โฆษกนี่ งานตึงงานนี่ต้องฟังโฆษกอย่างเดียวนะ ศรัทธา เนี่ย ฟังโฆษกพิธีกร เปิ้นเป๋นผู้นำ ผู้ใหญ่ เป๋นผู้สำคัญในงานนั้นนะ งานจะดีหรือบ่ดี จะเผาอันเจ้าภาพ หรือว่าจะผลาญเจ้าภาพ หรือว่าจะมีเกียรติมีศักดิ์ศรีหื้อเจ้าภาพ อยู่ตี้โฆษกทำกำนี่นะ โฆษกพิธีกรนี่มากพิธีการเนาะ แล้วก็แน่นนาน แน่น เพราะว่าเนิ่นนานผ้าไตร ผ้าบังสุกุล แต่กั๋นเนาะ แต่บางตี้บางแห่งนี่ก็ตึงนักแต๊เนาะ ศรัทธาเนาะ คนเฒ่าเปิ้นต๋ายอายุ 70 80 นะ เปิ้นเอาเตาอายุกั๋นเนาะ ผ้าบังสุกุลนี่นะ ฮ้องคนนั้นมา คนนี้มา ถ้าเปิ้นมาก็ฮ้องแล้ว ฮ้องแถมก็มา ก็ตั๋วแทนมาไอ้นั่นเนาะ แล้วก็มันนักยะนะ เป๋นชุด เป๋นชุด ชุดละแปด ชุดละแปด ไอ้นั่นเนาะ ก็ฮ้องมากั๋น ฮ้องเป๋นคน เป๋นคนนี่ เปิ้นสอบโดยคนตี้โดนฮ้องนะ สอบ เพราะว่าได้ออกชื่อออกเสียงโดยนะ แต่บางตี้บางแห่งเนี่ยก็ โธ่ อันนี้ก็เน็ตเนาะ เปิ้นเขียนเบอร์เฮ้ย เบอร์ 1 ถึงเบอร์ 8 เบอร์ 1 10 เบอร์ เบอร์ 1 มีแปดเบอร์เนาะ เบอร์ 2 ก็แปดเบอร์ เบอร์ 3 ก็แปดเบอร์นะ ต่อไปผู้ที่มีเบอร์ 1 นี่นะ ออกมาฮับผ้าบังสุกุลเนี่ย มันหงายของเปิ้นผ่อแล้วเนาะ ชาวเตอร์เปิ้นก็แจกตั้งแต่ในบ้านเปิ้นนะ ศพยังบ่ถึงป่าจ๊านะ คันแจกในบ้านนี่จ๋ำเป๋นต้องตวยไปเนี่ย เพราะว่าจะได้ไปถอดผ้า ไปวางผ้าเนี่ยเนาะ อันนี้ก็คือ อู้ ถือว่าในป่าจ๊าเนาะ เนิ่นนาน ทอดผ้าไตร ผ้าปังสุกุล นี่ แล้วก็ถ่ายหนถ่ายรูปรวมญาติ โอ้โห ต่อไปญาติพี่น้องตังปูนตังไก๋ตังไก๋ เอามาเป๋นครอบครัวตวย ถ่ายรูปนี่นะ ก็เปิ้นเป๋นอนุสรณ์ตวยเนาะ ศรัทธา แล้วก็แถมอันนึ่ง ความผิดพลาด ความผิดพลาดในก๋านรถฮับส่งพระสงฆ์องค์เจ้า แต่กั๋นเนาะ เวลาว่า ซำเตื้อนี่ มันนั้น เปิ้นบ่ฮับผิดชอบอะ ไปฮับมาแล้วเนี่ย ละไว้ป่าเหี่ยว เอามาไป เอามาไป ฮับตุ๊เจ้ามาแล้วเนี่ย ใผมาฮับตั๋ว ก็ใผบ่ฮู้นะ เปิ้นมาฮับแล้วก็เปิ้นมาเอานี่นะ เอาไปซาเล้งนี่ไป เดินนั่งซาเล้งมา เนี่ย ศรัทธาญาติโยมเนาะ คนตี้ไปฮับผิดชอบฮับส่งตุ๊เจ้า ต้องมีความฮับผิดชอบ กั๋นไปกับตุ๊กับเจ้าไปนิมนต์ก็ดี ก็เอาคุณแต๊คุณวาไปหน่อยเนาะ ซำเตื้อก็เอา คนเปิ้นเมาเหล้า เมาเหล้าก็เนี่ย ไปนิมนต์ตุ๊เจ้า โตะ โตะ โตะว่างกะ โตะ โตะอยู่กะ เนี่ย ค่ำเนี่ย ขอละ ขอปู๋จาโตะน่ะ ไปไหนบอก เอาไปเตสน์ในงานศพนะกะ โอ้ ลูกหลานเขาบ่ใค่เป๋นกั๋นเลย ตุ๊ไปเตสน์เรื่องความสามัคคีเด้อ ไปสอนตุ๊เจ้า นี่ก็อย่าแย่งมา อย่าโยกกั๋นน่ะ เอาป้อหนาน ป้อหนานเตสน์เดี๋ยวเดียว ความฮับผิดชอบเรื่องรถเรื่องลา รับพระสงฆ์องค์เจ้าเน้อ สุดท้ายเน้อ ขี้เหล้าขวางตาง ขี้เหล้าขวางตางมีกา ตางเมืองฝางมี อันนั้นผมมีกาเนาะ อันมันมีหั้นเตอเนาะ อันขี้เหล้าเอ้ยกะ เปิ้นไปเสียศพตี้ป่าจ๊า แล้วเปิ้นจะเอาอันน้ำ ยาน้ำขมิ้นส้มป่อยไว้ตี้ปากตางป่าแหวบ่ แล้วใผมาเปิ้นจะเอาผ้าผาย เปิ้นจะเอามากวาด กวาดมาผ้าผายกะ ผ้าผายใส่รถเปิ้นไงกะ ไอ้ขี้เหล้ามันปิ๊กก่อนกะเนาะ โตะตะ เอาวันโขบรถเครื่องขี้เหล้า เอารถมาสตาร์ทมันติดอะ ตะติ ตะติ มาถึงนี่น้ำมนต์ ตี๋นเขาจุ่ม เอาตี๋นเขาจุ่มอะ มันฟ้าวออกมาแล้ว มันกลัวปัญหาน่ะ หมู่นั้นไปฮู้เรื่องก็พรมน้ำตี๋นขี้เหล้า ไอ้ตี้อื่นหมดน่ะ มันจะดังบ้านเฮา เป๋นกำมนต์นะลงเลย อ่ะ อันนี้ทำกำนะลงเลย เอานี่กันเนาะ ตั้งไว้แล้วนี่ เดี๋ยว จะเอาเรื่องงานนี่มากันเน้อ ศรัทธา มงคล 38 หรือว่ากำโบราณ 38 นี่นะ แต่ก็เนาะ ตั้งไว้แล้ว เดี๋ยวจะลองหื้อศรัทธาได้ฟังก่อนเน้อ เป๋นกำมนต์กำงันเหมือนกันนะ กำโบราณ 38 เนี่ย พิจารณาลองฟัง กำโบราณ 38 อย่างกันเน้อ ถึงจะโบราณแต่ก็ยังทันสมัยอยู่ ยังทันสมัยอยู่ เป๋นจะได้ทันสมัย ก็คือว่ามันมี 38 อย่างอะนะ มงคล 38 ประวันหนึ่ง มะเดื่ออย่าฆ่า เปิ้นไปหื้อก้าไม้เดื่อจ้ะเนาะ สอง ป่าจ๊าอย่าหนี ก็จะไปหนีไปตี้ไหน ไหนๆ ก็ถึงได้เข้าป่าจ๊าอยู่ เวลาเฮาหมดลมหายใจ สาม บ่ดีอย่าทำ สิ่งตี้มันบ่ดีเฮาก็บ่ต้องทำ สี่ บ่จ๋ำก็อย่าสอน ถ้าว่าคนมันบ่จ๋ำก็บ่ต้องสอนมันอะ มันถึงบ่อันน่ะ อี้นะ ห้า คนงอนอย่าง้อ มันอธิบายหลายนะ มันหนัก หก คนล้ออย่าเคือง เนี่ย เปิ้นล้อ เปิ้นโอ้ เปิ้นว่าหื้อ เฮาจะไปเคืองเปิ้น ข้อตี้เจ็ด โก๋เปิงก็จะไปใจ๊ นี่ ก๋านใจ๊นี่เฮาต้องมีน้ำเลี้ยงเขานะ ไปซื้อนี่มาก็บ่า เนี่ย เหลือนั้น อันตังทอน เอา เนี่ย เอาปัน นี่นะ แปด บ่ไปก็อย่าเข็น เนี่ย ก็เปิ้นไปก็บ่ต้องไปเขเปิ้นไป เก้า ไม่เล่นก็อย่าชวน จะไปโจนเปิ้น 10 ตีลวนก็อย่าหนี เอ็นน่ะ 11 มีหนี้ก็อย่าเหนียวนะ มีหนี้ก็ใจ๊ จะไป เปิ้นว่าเฮ้ยก็ จะไปอันหักหนี้หักสินเน่อ มีก็ใจ๊ไปเฮ้ย เตื้อหน้าเฮามีแลนไปหาเปิ้นได้อยู่นะ คันเฮายืมเปิ้นมาแล้วบ่ใจ๊เปิ้นนั่นน่ะ คนบ่าเก่าเปิ้นว่าเต็ดน้ำทุ่มตางว่ะ แหมกำเฮาตุ๊กข์ไร้เข็ญใจ๋ เฮาจ๋ำเป๋นแม่นไปยืมเปิ้น เปิ้นบ่หื้อแล้ว อันเก่ายังได้เดี๋ยวนี้เอี้ย มันมีข้ออ้าง ข้อตี้ 12 ความเปลี่ยวอย่าปล่อย แน่ ข้อตี้ 13 ใจ๊บ่อยอย่าบ่น ข้อตี้ 14 คนจน ใจ๋คนอย่าเชื่อ ใจ๋คนเฮาไปเจอ ข้อตี้ 15 ลูกเสืออย่าเลี้ยง แน่ ลูกเสือลูกจระเข้ เปิ้นว่า ข้อตี้ 16 เสบียงอย่าขาดนะ เสบียงกังเฮานี่จะไปขาดนะ ข้าวน้ำโภชนะอาหาร เสบียงก็คืออาหารการกิน เสบียงกังอะเนาะ ข้อตี้ 17 ฉลาดอย่าโกง เนี่ย ฉลาดแกมโกงเนี่ยบ่ดี ข้อตี้ 18 ไม้โค้งอย่าดัด นี่ ไม้กดไม้โค้งนี่จะไปดัดมาซื่อมาตึมซื่อ ไม้เหล็ก ไม้เหล็ก แบบว่าไม้กดเปิ้นเอามาแผงขอ เหล็กงอเปิ้นเอามาแปงเขี้ยว นี่นะ ข้อตี้ 19 ปากจัดอย่าด่า โตโร กันเปิ้นปากจัดแล้วไปด่าเปิ้นกันนะ เปิ้นจะใส่มาโผะโผะโผะนะ ข้อตี้ 20 ครูว่าอย่าเถียง กันครูว่าแล้วจะไปเถียงนะ เปิ้นเป๋นครูบาอาจ๋ารย์เฮาเนาะ ข้อตี้ 21 บ้านเอียงอย่าขึ้น บ้านเฮาเบงนี่อย่าไปขึ้นเด้อ แล้วก็ข้อตี้ 22 ไม่กลืนอย่าอม การทำกลืนอย่าอม แล้วก็ข้อตี้ 23 เนี่ย ยาขมอย่าคาย ยาเนี่ยมันเป๋นยาขมเนาะ หวานเป็นลมขมเป็นยา เปิ้นเรียกว่าอั้นนะ ข้อตี้ 24 เสียดายอย่าทิ้งนะ ก็เสียดายก็ไปเอาขว้างเอาไว้หั่นน่ะ ข้อตี้ 25 ไม่จริงอย่าพูดนะ ก็มันแต๊จะไปอู้เต๊อะ ข้อตี้ 26 แน่ เหม็นบูดอย่ากิน อาหารการกินตอนเวลาหน้าฮ้อนนี่ ให้ดีนี่มันบูดไปกินเน่อ ต้องเสียนะโลเน่อ ข้อตี้ 27 คนกินอย่ายุ เนี่ย คนกินอย่ายุ ข้อตี้ 28 คนดุอย่าต้า ปะโต้ มันโศกนะนี่นะเนาะ มือมันถึงนะนี่นะ จะไปต้ามันเด้อนะ ข้อตี้ 29 คนบ้าอย่ายั่ว นี่ ข้อตี้ 30 คนกลัวก็อย่าไปแหย่เปิ้น ข้อตี้ 31 ก็คนแก่อย่าเบียด ข้อตี้ 32 คนเกลียดก็อย่าใกล้ นี่ เปิ้นจังเฮาไปใกล้เปิ้น ข้อตี้ 33 หมั่นไส้อย่ามอง นี่ ข้อตี้ 34 จองหองอย่าคบ นี่ ข้อตี้ 35 ไม่พบอย่าหา ข้อตี้ 36 หมูหมาอย่าเหยียบ เนี่ย ไปเหยียบมันน่ะ มันจะคบ ข้อตี้ 37 ได้เปรียบอย่าหยิ่ง สุดท้ายลงเนอะ ข้อตี้ 38 ผู้หญิงอย่าหลง นี่ อย่าหลงเนอะ แปลว่า จริงทุกข้อปฏิบัติได้ที่นะ ทั้งใจและกายวะ ย่อมมีความสุขความเจริญรุ่งเรืองก้าวหน้า สำเร็จสมหวังทุกประการ นี่ จบลงไป ศรัทธา เป๋นอันข้อคิดเนาะ ข้อคิดมงคล 38 หรือว่า ตางกำโบราณ 38 อย่าง เล่าสู่จู้กั๋นฟังไป หื้อศรัทธาได้ยินได้ฟังกั๋นไป ปี้น้องศรัทธาตังหน้าตังในตังซ้ายตังขวาได้ฟังกั๋นเนาะ สำหรับในแลงวันนี้ เอา อันนี้แถมกำนี่ก่อนเน็ตนะศรัทธาเนอะ นำธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้า ในข่าวสารงานบุญก็ดี ก็วันพุธก็ได้ประกาศไป อันนี้เป๋นกำนานาสาระแถมแล้ว นานาสาระอันนี้ก็คือเป๋นของปะเก่าเล่าไว้ เปิ้นว่านานา 10 นา 20 นา บ่เต้านานาจิตตัง นานาจิตตังนี่มันต่างกั๋นเนอะศรัทธา จิตของคนน่ะห้อยตี้เดียวกั๋น แต่มันกึ๊ดเหมือนกั๋น ความคิดมันย่อมจะโสนต่างกั๋นเนี่ย เปิ้นเรียกว่านานาจิตตัง คนนั้นจะเอาอย่างนั้น คนนั้นจะเอาอย่างนี้นะ มันก็บ่เหมือนกั๋นไปแนวเดียวกั๋นนะ ฉะนั้นศรัทธา เดี๋ยวก่อนนะ อันนี้มันเช็คเจ้าเนาะ เดี๋ยวกันเนอะ เช็ควิทยุเจ้ามันได้ วิทยุ เดี๋ยว ถ้าญาติโยมเนาะ เอาตัวเนี้ย อันนี้ต่อไป อันนี้ก็หมายความว่า 10 นา 20 นา บ่เต้านานาจิตตัง 10 ฟัง 20 ฟัง 10 ฟัง 20 ฟัง บ่เต้าฟังคุณงามความดี ปลูกคุณธรรมคุณงามความดีเนอะ ศรัทธาญาติโยมตังหลายนะ 10 ธรรม 20 ธรรม บ่เต้าธรรม ทำนุบำรุงฮักษา นี่ 10 หา 20 หา บ่เต้าหาผลประโยชน์ นี่ 10 โปรด 20 โปรด นี่นะ บ่เต้าโปรดพิจารณาไตร่ตรอง นี่ แล้วก็ 10 ซอง 10 ครอง 20 ครอง บ่เต้าครองใจคุณ 10 กล 20 กล บ่เต้ากลวิธี 10 มี 20 มีก็บ่เต้ามีใจตี้ประเสริฐ แล้วก็ 10 เปิด 20 เปิดก็บ่เต้าเปิดใจหื้อมันกว้าง เอามาเสริมหื้อศรัทธาได้ฟังกั๋นเนาะ ศรัทธา อย่าเอาหั้นหน่อยนี่หน่อยมาใส่กั๋น ซ้ำเตอก็กำตึกพ่องกา กำตึกกำแบบไปตังหน้า ซ้ำเตอก็ อันนี้ยังไปตังหน้าก็เอาอันกำบักเก่ามาว่าพ่อง หรือว่ากำตี้ ก็เดี๋ยวจะเอานี่มาว่ากำกั๋นเนาะ ศรัทธา หยังตุ๊ อันนี้เป๋นกำอำเภอเนอะ เหนือนะครับ อำเภอตี้บ่กำบ่ถือ นี่อำเภอแม่วาง อำเภอตี้บ่จ่าง นี่อำเภอบ่อเกลือ อำเภอตี้ชอบจ้วยเหลือ นี่อำเภอจูน อำเภอตี้ชอบก๋านทำบุญ นี่อำเภอกัลยาณิวัฒนา อำเภอตี้มีหลายนา นี่อำเภอนามื่น อำเภอตี้ไหลลื่น นี่อำเภอดอยหล่อ อำเภอตี้ป้อจายชอบพอ นี่อำเภอแม่สวย อำเภอตี้ร่ำรวย นี่อำเภอเจียงคำ อำเภอเจียงแสน อำเภอจอมตอง อำเภอตี้ปากั๋นจ้องมอง นี่อำเภอเจียงดาว อำเภอตี้นาบ่ยาว อำเภอนาน้อย อำเภอตี้บ่โศกเศร้าเหงาหงอย นี่อำเภอเจียงม่วน อำเภอตี้บ่เป๋นสักบ่เป๋นส่วน นี่อำเภอสะเมิง อำเภอตี้ขี้เขิน นี่อำเภอแม่อาย อำเภอตี้มาจ๊ามาขวาย นี่อำเภอแม่สาย อำเภอตี้ชอบก๊าชอบขาย อำเภอเจียงของ อำเภอตี้เป๋นบวกเป๋นหนอง นี่อำเภอเวียงหนองล่อง อำเภอตี้ต้องก๋านจ้อง นี่อำเภอป่าแดด อำเภอตี้ปากั๋นไปหวั่นไปแวด นี่อำเภอแม่ใจ อำเภอตี้แม่ญิงหลงใหล นี่อำเภอเสริมงาม อำเภอตี้บ่ถึงสาม อำเภอสอง อำเภอสองแคว อำเภอตี้ต้องนั่งแพ นี่อำเภอน้ำปาด อำเภอตี้เล่นโซเชียลบ่ขาด นี่อำเภอแม่ออน อันนี้ออนเฟซออนไลน์สมัยใหม่หน่อยนะครับเนาะ อำเภอตี้อยู่บนดอน อำเภอเทิง อำเภอตี้พอแล้วเปิง อำเภอแม่เมาะ อำเภอตี้บ่ท่าเซาะ นี่อำเภอเมือง อำเภอตี้ชอบเถียง นี่อำเภอพาน อำเภอตี้บ่ได้เตียวบ่ได้ก๋าน นี่อำเภอแม่สะเรียง อำเภอตี้บ่ได้ยินเสียง นี่อำเภอลับแล อำเภอตี้ไปแล้วต้องแว่ นี่อำเภอแม่แจ่ม อำเภอตี้ขี้แซ่ม นี่อำเภอสารภี อำเภอตี้ทิฐิบ่มี นี่อำเภอปง อันนี้ปงแล้วนะครับเนาะ อำเภอตี้เข้าไปแล้วหลง นี่อำเภอป่าซาง อำเภอตี้สุดสายปลายตาง นี่ก็อำเภอปาย อำเภอหางดง อำเภอตี้ไปเถิง นี่อำเภอฮอด อำเภอตี้ยิ้มตลอด นี่อำเภอสันติสุข อำเภอตี้บ่ลุก นี่อำเภอแจ้ห่ม อำเภอตี้อยู่ลับอยู่บ่ม นี่อำเภอลี้ อำเภอตี้บ่กั๋วผี นี่อำเภอสบปราบ อำเภอสบเมย อำเภอเหย อำเภอ ก็ยังสู้อำเภอบ้านเกิดเมืองนอนตั๋วเก่าบ่ได้นะครับเนาะ โอเคทุกคน อันนี้เป๋น เฮาอยู่อำเภอใดก็ฟังกั๋นไปเนาะ ศรัทธา อันนี้เอามาเสริมนะเนาะ ศรัทธาญาติโยมตังหลาย เป๋นกำม่วนกำงันโตย ว่าตี้อำเภอมีหลายอำเภอ บางทีก็มันจะครบหมดนะ ตึงประเทศ บ่โตมันหนักล้ำไป ปี้หนานเปิ้นเอามาเล่าสู่จู้กั๋นฟังนะ ขอบคุณผู้ตี้ส่งมาเด้อ โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกส่งมาเนาะ เข้าปรากฏ ก็เอามาเล่าสู่จู้กั๋นฟังไป ต่อไปเอานี่มาว่าแถมกำนึ่งกั๋นเด้อ ศรัทธาเด้อ เรื่องสุมาเด้อ เรื่องขี้ ขี้ตี้เปิ้นบูชานี่ขี้ผึ้งเนาะ ขี้สัปปะว่าขี้นี่มันมีหลายนะ โดยมากก็ตี้ขี้บ่ดี ขี้ตี้เปิ้นปูจุงปูจาไหว้สาตึงวันจุดธูปจุดเตียนเนี่ยคือขี้ผึ้ง ขี้ผึ้งนี่เปิ้นเอามาแป๋งเตียนแป๋งสังนี่กะ ศรัทธา หรือว่าขี้ผึ้งเดือน ขี้ตีนเนี่ย เปิ้นยังมาเซาะซื้อเอาไป เปิ้นเอาไปแป๋งแถมกำนี่นะ คนซื้อเปิ้นมีดอก ซ้ำเตอก็ตีนมันใหม่ มันเสี้ยงก้า มันเหลือสักกึ่งกลางก้านี่นะ เอาก็เอาตาน เอาขายเปิ้นเลยนะ เปิ้นก็จะเอาไปหลอม ไปหล่อเป๋นตีนนั่นใหม่ แล้วก็ขี้แถมกำนึ่งว่าขี้บ่ เปิ้นว่าขี้บ่ได้ปึง บ่ได้อิง ขี้เจี๊ย เนี่ย เปิ้นว่าขี้เจี๊ยนี่ กันคนขี้เจี๊ยนี่ ไผตึงบ่ถามหาเนาะ ถ้าคนมีเมตตานี่ ไปตางใดตึงบ่กั้นอยากเนาะ นะ คนมีเมตตาใจกว้างเหมือนแม่น้ำปิงนี่นะ แล้วก็ขี้ตี้เปิ้นตำหนินี่ขี้คร้าน โอ้ ขี้คร้านนี่อยู่ตี้ไหนกับไผก็ตึงบ่โม่นดอกเน่อ ศรัทธาเน่อ ขี้คร้านนี่บ่ขี้เกียจนะ กินแล้วก็นอน บ่นายมอนก้าน บ่นายมอนทองเนี่ยเนาะ ได้ฉายาว่าไอ้นายมอนทอง มันจะมอนทองอัน มันโถเล่นนะ มันนอนดีนะ ก็มอนจนเหลือมมาบๆ อันนี้เปิ้นขี้ตำหนิก็คือขี้คร้าน กินแล้วก็แอ่ว แอ่วแล้วก็มากิน กินแล้วก็นอนนี่กะเนาะ ว่าอันน่ะ โดยมสามบ่งอนโตบ่ง อ้าว ต่อไปขี้บ่ยอมก้านก็ขี้แพ้ชนตีเนี่ย ยามเตอเนี่ยเปิ้นตีมวยก็ดี แข่งกองก็ดี กองก้านเจ้ามันก้านบ้านนี่ มันมีแล้วเนาะ จุนกวางก้า จุนไก่ก้าไอ้นะ ถ้าเด็กก็เปิ้นตีมวยก้าเนี่ย บ่โดนกรรมการโกงนี่ ว่าไปนี่ แล้วก็ขี้ตี้เปิ้นหนีนะ เปิ้นเตียวหนีมาขี้ขอดูนี่ ถ้าขี้ขอนี่มันก็ใค่เกินไปเนาะ ศรัทธาญาติโยม เนี่ย ต่อกันเหรอ เนี่ย ต่อแล้ว ต่อหยังน่ะ มุลีเปิ้นกำลังดูดมุลีได้หน่อยเดียว ต่อ ต่อ ไปขอดูดนำเปิ้นเนี่ย ขี้ขอเนี่ย แล้วก็ขี้ตี้ไปหาหมอเนี่ย ขี้โรค ขี้ไข้ อันนี้นะ หมอถึงนัดไปดอก ขี้โรค ขี้ไข้ เปิ้นถึงนัดไป เจ็บป่วยเมื่อยไข้ เอาไปหาหมอนี่ หมอนี่ก็เหมือนกับตุ๊เจ้าเหมือนกันเด้อ คนพยาธิเนี่ยจะเจอฟังหมอนะ โอ้ ลุง อันยังเนี่ย พออันนั้นนะ ปอดลุงเหลือน้อยเดียวนะ ลูกบ้านมาใส่อยู่ ปอดลุงอะ มันจะปอดหมอด้วย ตุ๊ลุงทองประมาณนะ ฉะนั้นก็ศรัทธาญาติโยม หมอนี่เป๋นยาใจ๋เหมือนกันนะ โอ้ อัน ลุงกิ๋นข้าวน้อยไปนะ ไอ้น่ะ กิ๋นข้าวนักๆ เลยนะ ก็เจอฟังหมอดอกนะ ลุงจะไปเยียะก๋านนักนะ แต่เขาจึงเจอฟังหมอดอก หมอว่าแล้วก็เป๋นแล้ว ต่อไป ขี้ตี้เปิ้นปรารถนานะ ขี้หยูก ขี้ยา ขี้เหล้า ดู โอ้ มีหลายขี้เด้อ ขี้ยา ขี้เหล้านี่เปิ้นปรารถนากั๋นว่า ก็ซ้ำเตอก็ได้ดีกับขี้เหล้าเหมือนกั๋นนะ ศรัทธาญาติโยม นะ ขี้เหล้านี่นะ จ้วยก๋าน จ้วยงาน ยกโต๊ะ ยกตั๋ง เก็บเก้าอี้ม้านั่ง เข้าตี้เข้าตางนี่นะ กางเต็นท์ก็ได้เขาหมู่เนี่ยนะ ไอ้กุนหมุนเนี่ย เอาหื้อเขาสักสองสามโก้ง สองสามขวดนะ บ่ตนแล้วเขาหมดอะ เนี่ย เผียวโต๊ะ เผียวเต็นท์เนาะ ขี้กิ๋นกับข้าวก็คือขี้ป๋าขุม บ่ตนเน็ตเด้อ ขี้ป๋าขุมนี่นะ มันขุมจ่อมหล่อมไว้เนี่ยหมอเฮ้ย ศรัทธาเนาะ ขี้ทับถมนี่ก็คือขี้ตะกอนเนี่ย เรื่องขี้เนาะ ศรัทธาเนาะ ขี้ดีก็มีนะ ขี้ป๋าขุมนี่เน็ตกะ แล้วก็ขี้เอาแต่นอนขี้เซาเนี่ย ขี้ตี้อยู่ในตั๋วเฮาก็คือขี้ไคเนี่ย ขี้ไคนะ ขี้ตี้เกิดจากไฟก็ขี้เตานะ ขี้เถ้า แล้วก็ขี้ตี้เปิ้นเล่าก็ขี้ปากจาวบ้านนั่นแล้ว ศรัทธาญาติโยม ขี้เหล้า ขี้ยา ขี้เหล้า ขี้ปากเปิ้นน่ะ เป๋นขี้ปากจาวบ้านเนี่ยเนาะ อย่างบางพ่องนะ ศรัทธาญาติโยม เปิ้นปิ๊นอันนั้นก็ดี ปิ๊น อบต. ก็ดี ปิ๊นหยังก็ดี ปิ๊นปอจานก็ต๋ามเต๊อะนะ ซ้ำเต๊อะได้ออกมาเนี่ย ขี้คร้านปิ๊นขี้ปากเขาตวยน่ะ เปิ้นว่าอี้กั๋นน่ะ ก็มันคนตึงบ้าน เอาหื้อเหมือนใจ๋ปอจานคนเดียวไปมีเนาะ ปอจานเนาะ คนตึงบ้านน่ะ ปอจานคนเดียวเนี่ยเนาะ ปิ๊นขี้ปากเขาตวย โอ้ ตึงย่างไอ้ละปอหนานน่ะ ไอ้เนี่ย โอ้ ความจริงปอนั้นน่ะ บ่โตเวรตานจะเด็ดน่ะ ปอนั้น ไปย่างอื้อน่ะ เขาว่าปอนั้น ปอนั้นก็ไปเกตกะ แล้วก็ขี้ ตี้เปิ้นกิ๋นกับหมากในขี้สีเศษ สีเศษในขี้กับหมากแล้วเนาะ ขี้โตเสนียดก็คือขี้ลักขี้ขโมยเนี่ย โอ้ อันนี้เนี่ยบ่ดีเนอะ ขี้ลักขี้จกขี้ขโมยนะ ตึงบ่ดีกำแล้ว ขี้ตี้เปิ้นชมนี่ ขี้ตี้เปิ้นชื่นชมนี่ คือขี้อู้ ขี้อู้จักนำคนสู่เข้าตางธรรม นี่ขี้ดีเนอะ เปิ้นจักนำเข้าตางธรรมนี่นะ ขี้ตี้เปิ้นชื่นชมแต๊ และเปิ้นมีแถมหน่อยว่า สิ่งตี้ป้องกันความฮ้อนจากแสงแดดได้ ก็คือจ้องเนอะ จ้องคือ หรือว่าลมนี่นะ สิ่งตี้ป้องกันข้อขาดตกบกพร่องนั่นก็คือสติปัญญา นี่เป๋นคำคมเนอะของตุ๊ลุงธรรมนะ บางสิ่งเนอะ บางสิ่งบางอย่างเป๋นเพราะสังคมเปิดกว้าง หื้อก๋านยอมรับสนับสนุน จึงทำหื้อบ่มีปัญหา ซึ่งได้สร้างความวุ่นวายนะ ซึ่งได้สร้างความวุ่นวายในสังคมตราบเท่าทุกวันนี้นะ จึงมีปัญหาเนาะ จึงมีปัญหาตราบเท่าทุกวันนี้ อันนี้ก็เป๋นคารมเนอะ กำบ่าเก่าของตุ๊ลุงธรรม มาเล่าสู่จู้กั๋นฟังนะ ไปแถมบทหนึ่ง อันนี้ก็เปิ้นก็บอกว่าอี้เนอะ ศรัทธาญาติโยมนะ เป๋นกำตี้บ่าเก่าเล่าไว้ อย่าเอาความฮู้ อย่าเอาความฮู้สึกส่วนโตมาเป๋นเคิ่งจี้วัดความประพฤติของคนอื่น ก่อนตี้จะนินทาว่าฮ้ายกับใผกับใผ คุณก็ก้มมองสำรวจตัวเองแล้วหรือยัง นี่ จะเล่าขวัญคนอื่นเนี่ยนะ ลองผ่อโตเก่าดูนะ เฮาควรตี้เล่า อี้นะ ลองผ่อโตเก่าก่อนนี่นะ คือหมายความว่าซามงอนโตเก่าก่อน แถมบทหนึ่งบอกว่า หมดเงินเป๋นปันเป๋นหมื่น จืนอกจืนใจ๋ได้เลี้ยงยาเลี้ยงเหล้านะ ตี้ได้เลี้ยงยาเลี้ยงเหล้า 300 ยอด พระสงฆ์อ้างว่าจ่มว่า โอ้ จ่ม 300 ยอดสังของพระสงฆ์องค์เจ้า จ่มว่า จ่มแล้วจ่มแถม นั่น เขากะกั๋นนะหลวง งานศพมีปุ๊บนี่เนาะ เอ๊ะ พวกนี้แขกจะมานักก่อบ่า คนจะมาหลายก่อ เอากะว่าสัก 30,000 บาทนี่ปอก่อให้นะ กะว่าจะเลี้ยงเปิ้นนะ ซื้อโคมา ซื้ออาหารก๋านกิ๋นมาไกลนะ ซื้อเหล้า ซื้อยา 30,000 จะปอก่อนะ นั่นก็ถ้ามันปอบ่านะ แล้วสังเนี่ยใส่ตุ๊เจ้า ตุ๊นร้อย ตุ๊นร้อยนี่ปอก่อ โอ้ หนักไปบ่า คือจะมาหยุดตอนนี้นั่นแหละ ร้อยเดียวอย่าดู อย่า ศรัทธาญาติโยม อันนี้เอากำมวลกำงานนะ เดี๋ยวความจริงแต่ก็มีเหมือนกันวะ เอามาเล่าสู่จู้กั๋นฟังได้ลงเนาะ เอา ในตอนนี้ก็เอานี่มาว่าแถมกำหนึ่งกั๋นเนอะ ปิกคติธรรมแต่พองหลิ่นพองของอาจารย์ท่านพระครูพิสุทธิ์ธรรมสุนทร แต่ว่าก็ปะกั๋นกำเนี่ยไปไหว้สาเปิ้นอยู่เนอะ ว่านี่ไปตานตี้วัด วัดมงคลวราราม ธรรมมงคลกะ ตี้วัดหนองสมณะ ตี้ตุ๊ปีอนุสิทธิ์ จดจื้อวัดไว้เปิ้นกั๋นนะ ลืมไปเนี่ย ตี้ฮิมสระน้ำหนองสมณะนะ เปิ้นตานสังเนาะ อ้าว เมื่อว่าเป๋นผู้นำนี่ เปิ้นก็มีหลายอย่าง เป๋นผู้นำ อย่าลืม เปิ้นว่าอย่าลืมตัวลืมตนเนี่ย เป๋นผู้นำแล้วอย่าลืมตัวลืมตน แล้วก็ผลคะแนนบันทึกไว้ ใส่ใจงานหลวงงานหลาด ประวัติศาสตร์ตนสร้าง อย่าทำลาย นี่ อย่าขายเกียรติยศจื่อเสียง หลีกเลี่ยงผ่านชน แล้ว อบต. ละ สบต. นี่ ที่ครองใจคนนี่ แปลว่า อู้ง่ายใจ๊คล่องเน่อ เนี่ย อบต. นี่นะ สมองไวใจ๊สู้ อยู่พอเพียง หลีกเลี่ยงก๋านคดโกง เนี่ย เชื่อมโยงพัฒนา ยกระดับคุณค่าชุมชน นี่ สอบต. ที่ แล้วอันนี้แหมกำนึ่ง สอบต. นี่จบไปเนาะ สอบต. นี่นะ โอ้ เฮาก็ได้ปะได้ปึง อย่างตี้วัดพระธาตุดอยน้อยนี่ ได้ใจ๊ตึงเป๋น อบต. ได้ใจ๊ตึงเป๋นจ๋ารย์น่ะ นะ เป๋นหนาน เปิ้นเป๋นหนานโต เป๋น อบต. ตวย เป๋นป้อจ๋ารย์ตวยเนี่ย แต่ว่านี่ก็ไปตี้วัดหนองสมณะปู้นนะ ไปปะปี้หนานเท่ น้องหนานเนี่ยเนาะ หลานหนาน ก่อนนี่ตุ๊ลุงฮ้องว่าตุ๊หลาน ตุ๊หลานน่ะ ก่อนเปิ้นเลิง เปิ้นตุ๊เจ้า เปิ้นเป๋นตุ๊เจ้า โต ดังเหมือนกั๋นน่ะ สึกหาลาเพศไป เปิ้นก็ได้เป๋นจ๋ารย์เนาะ เป๋นจ๋ารย์ตี้หา ตี้วัดตุ๊ปี้อนุสิทธิ์ โอ้ เว้นตานจะดี ก็ว่า โอ้ ปำเป้งไปเน่อ หนานหลานเอ้ยเนาะ หลานหนานเอ้ย เป๋นนั่นป้อจ๋ารย์ เป๋นป้อจ๋ารย์วัด อายุยังหนุ่มยังน้อย โอ้ จ๋ารย์ก็มีหลายกั๋นเนาะ ปี้หนานบินตี้ศรีจุมก่ะ ปี้หนานบินนี่อยู่ปี้กั๋นเนาะ ตี้สามยอดกั๋นเนาะ อันนี้ก็หนุ่มแน่นอยู่ เป๋นสลาด้วย เอา คติกำเมืองสอนใจ๋แถมกำนึ่ง คนชั่วหื้อหนี คนดีหื้อคบ นี่ ปี้นั่นแต๊กั๋นเนาะ คนชั่วนี่มันก็จะจักจวนไปตางบ่อนก้า ไปตางอบายมุข กิ๋นเหล้ากิ๋นยากั๋นเนาะ เจ้าหมู่ตี้มันเป๋นคนตี้บ่ดีนะ แต่คนได้คบคนดีนี่ก็จะปาไปปู้นน่ะปะ เฮาไปจ้วยเหลือเปิ้นตี้หั้นตี้นี่ น้ำท่วมพ่องก้า ไปวัดไปวากั๋นน่ะ เปิ้นว่าคบคนชั่วหื้อหนี คนดีหื้อคบนี่นะ คบคนดีนะ เป๋นกัลยาณมิตร คบกั๋น ถ้าว่าคบคนผิดก็จะปาตนตั๋วเนี่ยลุ่มจมนี่ ศรัทธา คบประจบ ขอคนประจบหื้อเว้น คนขี้เล่นหื้อได้ไปเอา อย่าได้ไปเอา คนขี้เล่นเนี่ยนะ อย่าได้ไปเอา คนขี้เมาอย่าไปใก้ นี่ คนบอด คนใบ้อย่าไปอู้ นี่ คนใบ้อย่าไปอู้ แล้วก็คนบ่สู้ก็อย่าไปบังคับ เนี่ย เปิ้นบ่สู้ อย่าไปบังคับเปิ้นเด้อ เอ้ยนะ ซ้ำเติมนี่ก็ไปบังคับเปิ้น คนเปิ้น แปลว่าคนเปิ้นนับอย่าได้ไปโกน เนี่ย คนเปิ้นนับก็อย่าง เปิ้นกำลังนับสตางค์อยู่อะเนาะ พอถึง 99 แล้วนี่ไป 70 ไปอะนะ มันนับผิดไปอะ ไปตักเปิ้นน่ะ ก็อย่าไปโกน เปิ้นนับสตางค์นับหยังก็แล้วแต่แหละนะ ก็อย่าไปโกน คนจวนอย่าได้ไปตวย นี่ คนเปิ้นจวนไปหั้นไปนี่นะ เปิ้นไปมันดีมันดาก้าไหน จะไปตวยเปิ้น คนมือไวก็อย่าหื้อเฝ้าของ นี่ แต่คนมือไวอย่าได้หื้อไปเฝ้าของเปิ้น นี่ ก็มันจะแมทเอาของเปิ้นอันนี้ ไปเฝ้าของเปิ้นน่ะ คนหยิ่งจ๋องหองก็อย่าได้ไปแนะนำ นี่ เปิ้นลักเลยเฮาเกิดเนี่ยเนาะ อย่างหลวงพ่อน่ะ เปิ้นจะบอกกับตุ๊ลุง มันต้องไปสอนเขาตุ๊ลุงนะ เขาลักเลยเฮาเกิน เปิ้นจบปริญญาเกิน ก็แต่กันเนาะ เอาจบหยัง ป.4 ไปสอนปริญญาได้อย่างใดเนาะ แล้วคนหยิ่งจ๋องหองอย่าไปแนะนำ อย่าไปสั่งไปสอน แล้วก็คนลึกนะ เปิ้นว่าคนลึกเหลือกำก็อย่าไปห้าม เนี่ย ไปห้ามมันเถอะนะ ปล่อยมันไป ติ๊บตีมันนี่นะ แล้วก็คนขี้โจมขี้ซามก็อย่าไปอ้อน นี่ คนใจฮ้อนก็อย่าไปใจ๊เยียะก๋าน คนตี้เปิ้นปิ้นน้อยปิ้นหนาน ก็หื้อได้อาราธนาธรรม หื้อได้อาราธนาศีล อาราธนาธรรม เนี่ย อันนั้นปิ้นตุ๊มาหลายปี๋อะก้า แล้วปิ้นตุ๊เจ้าได้หลายพรรษา ได้พรรษาเดียวน่ะ รัตนธรรมได้ ก็พอตี้จะได้อยู่ เอาละว่าว่าเหรอ ยันตุนนิมิตตังอาราธนังกะโลมะ เอาอันนั้น เอายันตุนน่ะ เอา แถมบทหนึ่งเน่อ ศรัทธาเน่อ ของตุ๊ลุงธรรมนะ ก็คนเฮามนุษย์ ฟังเอาหมดเด้อนะลุงเด้อ แต่ว่ามีข้อคิดตี้ดีๆ อยู่ คนเฮามนุษย์นะ เ เปิ้นว่าหื้อ อยู่ไหนบ่ฮู้จักพัฒนา ปาหื้อคนเปิ้นเขาเบื่อ แต๊กั๋นเนาะ อยู่ไหนบ่ฮู้จักเผื่อ จักแผ่เผื่อ ปาหื้อขาดญาติมิตร แต๊กั๋นเนาะ ไปขี้จิ๊เน่อ อยู่ไหนทำอะหยังบ่ไตร่ตรองพินิจ บ่หื้อตกเป๋นเบ้หลาง นี่ บ่หื้อตกเป๋นเบ้หลาง อยู่ไหนบ่กึ๊ดฮ่ำต๋ำสร้าง ก็บ่หื้อตุ๊กข์ยากอับจ๋น เนี่ย บ่หื้อตุ๊กข์ยากอับจ๋น อยู่ไหนบ่มีความอดทน ก็บ่หื้อคนผมาทดูแควน อยู่ไหนแล้วก็ยืมบ่ใซ้ตอบแทน แปลว่าบ่หื้อหมดตี้เปิ้งได้อย่างใดเนี่ย ไปยืมเปิ้นกำก็บ่ได้แล้ว อยู่ตี้ไหนแล้วก็ แปลว่าอยู่ตี้ไหนมีแต่เมา ล้มลิ้ง นี่ ปาหื้อถูกทอดทิ้งจากสังคม นี่ จบลงไปศรัทธา เป๋นกำม่วนกำงันบ่ได้เน่อ ศรัทธาเน่อ มาเล่าสู่จู๊กั๋นฟังไป วันพูกนี้ก็จะเซาะเอาธรรม หรือว่าจะเอาคติธรรมนะ เมื่อเจ๊านี้ก็จะยังแควนหน่อย เพราะหยัง เพราะว่ามันโล่งดีเนาะ เจ๊านี้มันสมองปลอดโปร่งโล่งสบาย มีธรรมบทนึ่ง เปิ้นว่านานาสาระ เรื่องน้ำเน่อ น้ำนี่เป๋นปัจจัยสำคัญเนาะ ศรัทธาญาติโยม น้ำตี้เปิ้นต้อนฮับแขกนั่นก็คือน้ำฮ้อน น้ำชา กาแฟกาอี้น่ะ อันนี้ต้อนฮับแขกเนาะ น้ำทำไฮ่ทำนาก็คือน้ำบาดาล น้ำฝน น้ำจากชลประทาน น้ำปิง ไปเยียะไฮ่เยียะนานี่นะ แล้วก็น้ำอุทิศสาแผ่กุศล น้ำบุญกุศลน่ะก็คือน้ำหยาดเน่อ น้ำหยาดก็คือหยาดน้ำไม้ตานเนาะ ครูบาเปิ้นจะปั๋นปอน เอวังโหตุไป แล้วก็เปิ้นก็จะฮ่ำไปตาน หมายมีศรัทธานั้นมาเป๋นเก๊าเป๋นกั๋น มาทำบุญอุทิศสาแผ่กุศลไปหาญาติกาวงศาอันมีนามกรจีวานั้น ถึงฮ่ำเฮียมไฮ่ไปมาฮับบุญกุศล ถึงตี้หยาดน้ำเปิ้น ยะถาก็หยาดน้ำนะ ยะถาก็หยาดน้ำไปนะ แล้วก็น้ำตี้เปิ้นอุทิศส่วนบุญกุศลก็คือน้ำหยาด น้ำทำหื้อคนประมาทคือน้ำเหล้า โอ้โต ไอ้อื้อมีอยู่เฮ้ย ไอ้อื้อมีอยู่ มันก็ประมาทได้นะเนาะ แต่มันกิ๋นแล้วเนี่ย มันจะบิดรถน่ะ อันนี้ย่ำรถเนี่ย มาดึงโต้ ขับรถเหี่ยวก้าอ่ะเนาะ น้ำตี้ทำหื้อคนประมาทก็คือน้ำเหล้า น้ำตี้เกิดจากก๋านดีใจ๋ก็คือ แล้วก็โศกเศร้าก็คือน้ำต๋า น้ำต๋านี่ทำหื้อเกิดน้ำต๋าไหลได้ก็คือ เกิดความตี้ว่าปีติยินดีก้า โศกเศร้าเสียใจ๋ก้า นี่น้ำต๋านี่นะ จะเกิดกัดอกกำจังนะ น้ำต๋าลื่นลานนี่ น้ำต๋าเนาะ กิเลสตัณหานี่แหละ น้ำกิเลสตัณหาก็คือน้ำกาม แล้วก็น้ำตี้เปิ้นงดงามเนาะคือน้ำจิตน้ำใจ๋นี่ ศรัทธา น้ำจิตน้ำใจ๋งดงาม น้ำใจ๋คิงนี่ ปะโตอย่างน้ำห้าบ่ายนะ อันนี้น้ำใจ๋บ่ดีละ อันนี้เปิ้นใจ๋กว้างเหมือนแม่น้ำปิง มีน้ำจิตน้ำใจ๋งดงาม มีน้ำจิตน้ำใจ๋นะ เปิ้นว่าเป๋นจิตอาสาก็จ้วยเหลือสังคมก้านี่ น้ำท่วมน้ำนองก็จ้วยเปิ้น เปิ้นตกตุ๊กข์ได้ยากก็จ้วยกั๋นนี่ก่ะ น้ำตี้คนหลงใหลก็คือน้ำคำ น้ำคำก็คือน้ำกำอู้กำจ๋านั่นนะ กำอู้กำจ๋า น้ำตี้คนโขกตำก็คือน้ำพริก ตี้เปิ้นตำน่ะคือน้ำพริกนะ น้ำตี้มันเป๋นก้อนในกระติกก็คือน้ำแข็ง อันนี้ฟังเอาม่วนนะลุงเน่อ น้ำตี้เหยาะใส่น้ำแข็งคือน้ำป๋า นี่ แล้วก็น้ำก๋างต้งก๋างนาคือน้ำปู เนี่ย น้ำปูเนี่ยก็ลำดีเนาะ ศรัทธาเนาะ น้ำสัพพัญญูก็คือน้ำธรรมกำสอนเน่อ น้ำเจริญปอนนะก็คือน้ำมนต์นี่ น้ำมนต์ แล้วก็น้ำบาปะแฮงเฮาด้วยนะ อันนี้ก็จบลงไปก็ ก่อนที่คุณจะทำร้ายไผ จงไตร่ตรองพิจารณาด้วยใจ ยังไงเขาย่อมมีความรู้สึก มีความ หรือว่ามี หรือตี้เขาจะบ่ยอมหื้อคุณทำร้าย โดยบ่มีการตอบแทนตอบโต้ แน่ เฮาไปทำร้ายเขา เปิ้นก็ทำร้ายเฮา อย่าศรัทธาญาติโยมเนาะ เปิ้นจะจองกรรมจองเวรกันนี่กันเนาะศรัทธา ก็จบลงไปเนาะ เป๋นหนังสือคติคำคมคารม ตุ๊ลุงธรรมวัดบ้านใหม่กำหม่อมทองปู้นเน่อ บ้านปู้นน่ะ แต่หนองเจดีย์ปู้นน่ะ ศรัทธาก็ในวาระโอกาสตี้จะหมดเดือน 12 นี่ก็ไผยังบ่ได้ตานโกข้าวโกน้ำเน่อ ทำเปตาพลี เปิ้นว่า 1 เดือนนี่นะ ก็ไปตานกั๋นได้ จ๋นออกวาสาปู้นน่ะเนาะ ศรัทธาญาติโยม เหลือนี่ไปแถมเมินน่ะดู วันตี้ 7 นี่ก็จะเป๋นวันออกวาสาแล้วลูเนาะ ศรัทธาเนาะ วันตี้ 7 นี่จะเป๋นวันออกวาสาลาพระเจ้า แล้ววันตี้ 8 นี่จะเป๋นวันออกวาสานี่ วันตี้ 7 นี่วันศีลน่ะเนาะ วันตี้ 8 นี่เป๋นวันแฮมค่ำ เปิ้นก็จะมีการทำบุญตักบาตรเทโวโลหณะนี่เป๋นประจ๋ำ มันมีวันเดียวนะเนาะ หลายวัดหลายวา ตังในเมืองในโฮ่ในเวงเนาะ หลายตี้หลายตางตี้เปิ้นจัดกั๋นขึ้นมา แต่ตี้วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่เปิ้นก็จัดเหมือนกู้ปี๋อะเนาะ เมื่อคืนแล้วเนี่ยเปิ้นก็ประชุมกั๋นตี้วัดเนี่ย กรรมการก็มากั๋น จาวบ้านก็มาประชุมกั๋น เกี่ยวกับงานจัดงานตักบาตรเทโวในวันตี้ 8 เนาะ ตรงกับวันตี้ 8 ตุลานี่ ศรัทธาญาติโยม ละแวกใกล้เคียงก็ดีก็ปากั๋นมาเนาะ เอาข้าวสารอาหารแห้ง เปิ้นจะจัดโต๊ะจัดตั่งเรียงรายไป ไผมาก่อนก็อยู่ตังเก๊าหน่อยนึ่งเอ้ยนะเนาะ เปิ้นจึงแป๋งโต๊ะตั่งย้ายไป ก็ขอเจิญเนาะ พุทธศาสนิกชนตึงสองฝั่งปิง ปี้น้องตั้งแต่ปู้นน่ะ เหล่ายาวกั๋น ยังบ่เปิ้นขึ้นมากั๋นน่ะ มากั๋นกู้ปี๋กู้ปี๋ ในวันตี้ 8 เนาะ ศรัทธา ตั้งแต่เวลา 6 โมง 7 โมงเป๋นต้นไป ตี้อันลานนะ ลานโหนาคอะ โหนาคของวัดพระธาตุดอยน้อย โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย เปิ้นไหว้สานิมนต์พระเณรตึงหมดตึงเสี้ยงนั้นนี่ 108 ต๋นน่ะ แต่เปิ้นก็จะมาบ่ครบนะ จะมากั๋นต่อหลายสิบอยู่นะ ฉะนั้นก็ขอเจิญเด้อ ศรัทธาปี้น้องบ้านใก้บ้านไก๋ก็ดี มาร่วมมาใส่บาตรหยาดปกงานตักบาตรเทโวโลหณะกั๋นในวันตี้ 8 เนาะ ศรัทธา วันพุธนี้ก็ยังมาปบมาปะกั๋นอยู่เนาะ ตี 3 ถึง 5 โมง วันนี้ก็สมควรกาลเวลาแล้วบ่ ตกลงก็จะได้อำปาลาจากศรัทธาไปก่อนเนาะ วันนี้ก็เวลาว่าอู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยกับนักปราชญ์บัณฑิตศรัทธาญาติโยมตังหลาย ตี้มันเป๋นกำแต๊พ่องก้า กำหลิ้นพ่องก้านะ อันตี้จริงก็กำแต๊ก็มี กำหลิ้นก็มี สูนกั๋นไป มันตอนอันเตก็เอากำม่วนกำงันมาพ่องกั๋นเนาะ ขอบคุณตางสถานีกู้คืนด้วยเนาะ ตี้เปิ้นลิงก์สัญญาณฮับรายการไป ตลอดถึงศรัทธาญาติโยมตี้เปิ้นฟังกั๋นตอนบ่ายตอนแลงก็ปอมีหลายเหมือนเก่า จบรายการตุ๊ลุงแล้วก็ตางน้องเจเจก็จะฮับส่งไป ก็จะมีครูบาอาจ๋ารย์ตุ๊เจ้าตุ๊อื่นมาออกรายการไต้แตนไปแถมแม่เนาะ ศรัทธาเนาะ พบปะกั๋นใหม่ โชคดีมีชัยเหมือนกั๋นกู้ก้อกู้คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง